ชวนให้คิดอนิจจัง ทุกสิ่งไม่ยั่งยืนจีรัง ย่อมผุพังตามกาลเวลา จะฝืนให้ยั่งยืนจนสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาท่านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วภารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นไกลไกล สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยว่าใจ้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยว่าใจ้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ขอเปิดตำนาน 1,300 กว่าปี แม่จามเทวีสร้างพระเจดีย์ที่วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ เมื่อเจ้ามา มีอะไรมาด้วยเจ้า เจ้าจะเอาแต่สุขสนุกไฉน มามือเปล่าแล้วจะเอาอะไรไป เจ้าก็ไปมือเปล่าเหมือนเจ้ามา ตื่นเจ๊าขึ้นมาก็ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเสี้ยง ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป็นสรณะตี้ปึ้ง ขอกราบแนบไต่ไหว้สา ถวายความเคารพมายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้า จุต๋นจุองค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย ก็ขอเจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชนนักศีลนักบุญคนดีตังหลาย แตกตื่นมืนต๋ามาแล้วก็มางุมงุมซวามซวามหาโทรศัพท์เครื่องฮับ ปิ้นวิทยุก็ต๋าม ก็มาเปิดฟังรายก๋าน รายก๋านนี้เปิ้นตั้งจื้อหื้อว่ารายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง รายก๋านเสียงธรรมแสงทองนี้ก็ฮับผิดชอบบริหารเวลา ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเก่ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกั๋นในยามค่ำคืนก่อนแจ้งเนาะ ในขณะตี้เปิ้นหลับไหลกั๋นฝันกั๋นอยู่ หมออี้หลับโมนหลับงัน ยิ่งฝนตกมามันเย็น เย็นอกเย็นใจ๋ศรัทธาญาติโยม แต่ในขณะเดียวกั๋นบางต้านบางคนนี่ตื่นมาแล้วก็เป๋นว่านอนบ่หลับเนาะ โดยเฉพาะก็ สว อย่างเฮาต้านตังหลาย เมื่อว่านอนบ่หลับก็มาฟังรายก๋านตุ๊ลุงนะ เป๋นรายก๋านตี้วัดใจ๋กั๋น เปิ้นตื่นเจ๊าก็ได้ฟังอี้นะเนาะ ศรัทธา แล้วแต่สะดวก แล้วแต่ บางคนนี่ก็ โอ้ อี่ป้อกิ๋นยา มันเลยหลับดีไปหน้อย สะดุ้งตื่น 5 โมงป๋าย ก็ดีแล้ว หลับดีก็ดีแล้วเนาะ เพราะว่าก๋านพักผ่อนสายต๋าเนาะ ศรัทธาญาติโยมตังหลาย เมื่อมาปะกั๋นแล้วก็บ่หื้อขาดแคลนเสียเวลานักไปกว่านี้ ตุ๊ลุงก่อนตี้จะเอิ้นเอ่ยไปตังคืนบุญ สถานีแต่ละคืนบุญนั้นก็ ตุ๊ลุงจะนำไหว้พระเกินเน่อ เปื้อความเป๋นสิริเป๋นมังคละเป๋นมงคลกับต๋นกับตั๋วครอบครัวลูกหลาน อยู่ดีมีสุข ขจัดปัดเป่าโพยภัย เสนียดจังไรตังหลายมาลายหายสิ้น หนีไก๋แสนโยชน์แสนวา นำปาสิ่งตี้เป๋นมังคละเป๋นมงคลเข้าคุ้มฮู้หอเฮือนเฮามาเน่อ พร้อมแล้วกราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเลนะ พุทธัง อภิปูชยามะ อิมินา สักกาเลนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเลนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มะโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละเนาะ ศรัทธาญาติโยม ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋านเนาะ จงดลบันดาลมาปกป้องคุ้มครองฮักษา วัดวาอาราม ข่วงแก้วตังสาม มาปกป้องดูแลฮักษาครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้า เปิ้นอยู่กับวัดกับวา หื้อมาเป๋นเนื้อนาบุญ ศรัทธาได้มาทำบุญสักการะปู๋จากราบไหว้นะ มาเผยแผ่สัจธรรมคำสอน ขององค์บวรสัมมาสัมพุทธเจ้า มาเป๋นเก๊าเป๋นโหนำสวดมนต์ไหว้พระ นำศีลนำตานปันศีลปันปอนเนาะ นำกึ๊ดนำสร้างห้างแป๋ง ขุดนำบ่อก่อกำแปงเนาะ ป ป้อออกแม่ออก ป้อหลวงแม่หลวงก็ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเน่อ เป๋นล่มโพธิ์ล่มไทรของลูกของหลานไป ตุ๊ลุงก็ขอเป๋นก๋ำลังอกก๋ำลังใจ๋ อี่ป้ออี่แม่ตี้เดินเหินไปไหนตังใดบ่ได้ ก็เอาวิทยุเนี่ยเน่อ เป๋นกู้เป๋นกีมกั๋นไปเนาะ ป้อบ้านแม่บ้านก็ดี จะขับรถขับลาออกคุ้มออกโฮ้เนาะ ไปก็ขอหื้อมีสติก่อนสตาร์ทรถ มันหนักมันหลาย ระวังตึงรถเปิ้นรถเฮาเนี่ย ก่อนตี้จะออกคุ้มออกโฮ้ ออกจากประตูโฮ้ เจาะเมาะออกซอยออกกองก็ผ่อซ้ายผ่อขวา ปลอดภัยแล้วก่อนค่อยไปนะ ก็ขอหื้อเดินตางแคล้วคลาดปลอดภัยทั้งขาไปทั้งขากลับเน่อ เอาละ ต๋อนนี้ไปตุ๊ลุงก็จะเอิ้นเอ่ยไปตังคืนบุญแต่ละคืนเน่อ คืนวิทยุ ในเครือข่ายตี้เปิ้นฮับสัญญาณรายการธรรมะส่งเวลาตั้งแต่ตี 3 ถึง 5 โมงดังต่อไปนี้เน่อ ขอขอบคุณสถานีคลื่นวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมของวัดฝายหินเน่อ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ ลิงก์สัญญาณไปฟังตั้งแต่ตุ๊ลุงทองกั๋นมาแล้วเนาะ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระพุทธบาทอุดมน้ำบ่อซาวา สำนักวิปัสสนาเน่อ FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์ หลวงป้อใหญ่เจ้าคณะอำเภอฝางเน่อ ขอบคุณตุ๊ปี้จำเริญ โชติธัมโม ลิงก์สัญญาณไป ปี้น้องแม่อายไชยปราการเนาะ ฟังกั๋นมากโป่งหลงหลาย ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง เจียงใหม่เน่อ FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำเน่อ ลิงก์สัญญาณไป ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูวาปี วรมณิตเตอร์ โซนใต้สายใต้ก็ฟังตั้งแต่เพลงมาแล้ว ขอบคุณสถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม วัดบุปผารามเน่อ FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อเจ้าคณะอำเภอแม่แจ่ม ขอบคุณท่านปลัดอุทัย ตึงสองอุทัยตวยเน่อ ปี้น้องแม่แจ่มก็ฟังกั๋นมากโป่งหลงหลาย แต่เปิ้นบ่โทรบ่ได้ ขอบคุณสถานีวิทยุเน็กเนวเรดิโอเน่อ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านจง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดุงดำ อำเภอฮอด FM 90.75 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปางนะ แล้วขอบคุณคลื่นใหญ่คลื่นหลวง ลิงก์สัญญาณกั๋นกู้เจ๊ากู้เจ๊าเน่อ วิทยาลัยสงฆ์นครลำปางนะฮะ ตั้งอยู่ตี้วัดบุญญาวาสวิหาร FM 106.50 เมกะเฮิรตซ์เน่อ โดยท่านด็อกเตอร์จิรศักดิ์ ปันลำ ซึ่งเปิ้นเป๋น ผอ. วิทยุเฮา แล้วก็ขอบคุณท่านด็อกเตอร์พัชริยา ฟองจันตา ด็อกเตอร์แอมเน่อ อันนี้ฝ่ายวิทยุเปิ้นลิงก์สัญญาณไป ปี้น้องตางเมืองลำปางเนาะ เขลางนคร ก็ฟังกั๋นหลาย ฟังกั๋นมากโป่งหลงหลาย แล้วก็ปี้น้องบ้านไก๋เน่อ ขอบคุณสีคำเรดิโอ บ้านนาเหลืองนอก อำเภอเวียงสา จังหวัดน่านเน่อ FM 92.50 เมกะเฮิรตซ์ อันนี้ก็เป๋นรายนามสถานีคืนบุญแต่ละคืน ก็ต้องขอขอบคุณเจ้าหน้าที่ดีเจ ถ้ามีเปิ้นหมู่นี้นะ เฮาก็บ่ได้ฟังกั๋นน่ะเนอะ ศรัทธาญาติโยม เปิ้นก็อดต๋าหลับขับต๋านอน ก็ถ้าเกาะสัญญาณเนี่ยกะนะ ถ้าว่าเปิ้นบ่ได้เกาะสัญญาณ ตุ๊ลุงจะอู้จะได้ก็ต๋ามนะ มาตึงพดผิวเนี่ยนะ ตึกห้องสี่เหลี่ยมเนี่ย ตึกห้องส่งเนี่ยนะ อันนี้ตุ๊ลุงก็ตัดสัญญาณไปตี้วัดปากตางเจริญ วัดปากตางเจริญก็ปิ้นหัวจ่าย จ่ายไปต๋ามสถานีต่างๆ เนาะ อันนี้ก็ต้องขออนุโมทนาคืนบุญต่างๆ เพราะก๋านเผยแผ่ธรรมตางคืนนี่ได้ผลว่าเปิ้นว่านะ เปิ้นฟังกั๋นกู้เจ๊าแลงงายแผวเมื่อค่ำยามคืนนี่ ก็โดยเฉพาะก็คนเฒ่า สว อย่างเฮานี่ละ อ่อนหนุ่มเข้าไปเยียะก๋านกั๋นเนาะ ศรัทธาเนาะ ก็ฟังกั๋นเฉพาะหมู่เฮานี่ ย่อมจิตย่อมใจ๋สืบชะตาคนเฒ่าคนแก่เฮาไปเนาะ ก็ตึงวันก็มีน้ำธรรมกำสอนเนี่ยนะ ได้ฟังบางพ่องบางตุ๊นบางองค์ เปิ้นก็ถนัดเตสน์มรดกธรรม บรรยายธรรม เล่าข่าวก้าอี้นะ เล่าข่าวฮ่ำกำคือ วันนั้นไปประชุมตี้วัดแม่ฮ่องไคร้นะ ไปปะบารมีธรรมอาจารย์นั่น พระครูสังวรศิลาภิรักษ์ วัดไซมูลเน่อ หลวงป้อเปิ้นก็มอบหมายถวายหนังสือข่าวฮ่ำว่านะ รวมข่าวฮ่ำฉบับชนะการประกวดด้วยโด แล้วก็สำนวนดี รวมถึงข่าวฮ่ำของอันจัดโดยบัวคำ แน่ ปี้บัวคำสมัยนั้นนะ สถานีวิทยุ วปท 2 จังหวัดเชียงใหม่ โอ้ เมินนะแก ตุ๊ลุงก็เอามาศึกษาผ่อเนาะ เอามันเก่านะแก มันก็ตัวหนังสือมันก็น้อย แล้วมันเป๋นข่าวฮ่ำไปอะ นครเชียงใหม่ก้านี่ กระท่อมชาวไร่ก้านี่ แล้วก็น้ำตาเมียหลวง สงกรานต์ปีใหม่ก้านี่ มันก็อันดีก็มีนะ ศรัทธา มีแผวข่าวซอชีวิตชาวนา เอ้ยเนาะ เปิ้นเป๋นข่าวฮ่ำเมินแล้วนะ 3 ปีที่ไร้นาง ดู มีแผวข่าวจ้อยปู้นนะ เสียวไส้ ดู เอ๊ะ เป๋นเพลงกั๋นเนี่ยนะ เมียสองต้องห้ามอะ ดู อันนี้มันเป๋นซออะนะ ไปน่านนี่ เป๋นข่าวฮ่ำนะ ศรัทธา หัวใจไม่มีใครครองนะ อันไปตางโลกเหมือนกั๋นเน่อ อันนี้นะ เป๋นของบักเก่าของปี้บัวคำ คันธวงศ์ก้าเนาะ ก็เปิ้นจัดรายก๋านสมัยแต่ก่อน ตุ๊ลุงฟัง ปี้เลไล ชัยวงศ์ก้า ปี้คำแปงก้า ปี้บัวคำก้าเนี่ย ได้ฟัง ได้ฟังหมดอะ ปี้หนานโหก้า ก่อนนี่นะแหละ อนุวัฒน์ อ่องละออก้า ป้าไก่ไขข่าว สว่าง สิงหะไกรราช หมดเนี่ย โต้ สมัยเลี้ยงควายแล้วเนี่ย ฟังกั๋นตลอด กั๋นว่าไปฮับจ้างก่อนนะ กั๋นว่าข่าวล่อฟ้าลานา นี่นะ ออกเนาะ สว่าง สิงหะไกรราช ยั้งกั๋นเลย สะขอบกเลย เพราะว่ามันเต็งพอดี เต็งวันเนี่ยซะนะ เนี่ย สมัยแต่ก่อนเป๋นจั้นโด มีนาฬิกานะ ถ้าฟังวิทยุก็กั๋น ข่าวล่อฟ้าลานา ไอ้นี่ ออกแล้วก็คือสะกั๋นขอกั๋น กิ๋นข้าวตอนกั๋นนี้ เนี่ย ก่อนนี่เปิ้นจัดรายก๋านกั๋นมีหลายเนาะ ละครซอพ่องก้า คณะคำผายเมืองน่านปู้น ปอครูคำผายเมืองน่าน ซอลองน่าน ซอของแม่ครูแสงเอ่ย สุริยมน ก่อนเปิ้นว่าแสงเอ่ยป่าดำนี่นะ คณะดาวรุ่ง ยาสตรีกามาป่าก้านี่ แล้วก๋านเป๋นละครก็คณะเกศทิพย์ อย่างตี้พระอาจารย์เน้นหลักว่าน่ะ คณะเกศทิพย์ คณะนีลิกานนท์ คณะแก้วฟ้า โด สมัยเมื่อก่อน มันมีกับวิทยุระบบ AM นะ เมื่อก่อนเนี่ย ศรัทธา สมัยแต่ก่อนเนี่ยมันมีกับ AM ฟังซอก็เป๋นเรื่องเป๋นราวไปนี้นะ เปิ้นก็เรื่องในธรรมเนี่ยนะ จันตคาปูจีก้านี่ ปอครูอำนวยกะลำพัดนะ เปิ้นก็มาเล่าข่าวฮ่ำ ยาราวิทฟอร์ดนะ เมื่อก่อนอะ ปอลุงใจ ลุงใจเขานี่ก็จัดรายก๋านเนาะ ศรัทธา โธ่ แต่ก่อนโมนแหละ ฟังกั๋นนี่ไปเยียะนา เอาหญ้านาเปิ้นปืดกั๋น แข่งวิทยุกั๋นว่ะ เอาตำไว้แตนาเนี่ย เอ่งกั๋นดังว่ะ เอ่งกั๋น เปิ้นก่อนเปิ้นจะว่าแข่งเนาะ เอ่งกั๋น เอาเอ่งกั๋นบ่ เอ่งกั๋นบ่อ่ะ เอ่งกั๋นเต็มคูบอน สมัยแต่ก่อนเนาะ เอาละเนาะ ศรัทธาญาติโยมตังหลาย มาปะกั๋นวันนี้ก็ตรงกับวันนี้เป๋นวันพัดแล้วกั๋นเนาะ วันพัดตี้ 29 แล้วกั๋นเนาะ พัดศุกร์เสาร์เนี่ย 3 วันเนี่ย วันพัดตี้ 29 พุกก็วันตี้ 30 แล้วกั๋นนี่ แต่ โอ้ วันพุกนี่วันตี้ 30 แล้ว ศรัทธาญาติโยมตังหลาย จะสิ้นเดือนพฤษภาแล้วลุนเนี่ยดา วันเวลานั้นล่วงเลยผ่านไปโว้ยเนาะ ศรัทธาญาติโยมตังหลาย อันดับแรกนี่ตุ๊ลุงก็น้อมนำเอา เป๋นอัน ยาอายุยืน 8 เม็ดด้วยกั๋นนะลุง อายุยืน 8 เม็ดนี่เป๋นยาหยังปะล่ำ 8 อ เด้อ 8 อ จะเป๋นจะใดก็ลองฟัง เป๋นตั๋วจ่วย ก็เดี๋ยวก็จะมาอู้เกี่ยวกับเรื่องนิทาน นิทานมาในชาดก ฟังอันนี้ก่อน ยาอายุยืน 8 เม็ด เป๋นจะใด 8 อ ฟังก่อนเด้อ อ ตี้หนึ่งก็คืออาหาร อ ตี้สองก็คือออกกำลังกาย อ ตี้สามก็คืออากาศ อ ตี้สี่ก็คืออาคาร นี่ อ ตี้ห้าก็คืออารมณ์ อ ตี้หกก็คือ อ อาภรณ์ อ ตี้เจ็ดก็คือ อ อุจจาระ นี่ การขับถ่าย อ ตี้แปดสุดท้ายก็คือ อ อบายมุข นี่ มี 8 อ ด้วยกั๋นเด้อ ถ้าใผฟังความหมายว่าเป๋นจะใด ก็ลองฟังผ่อ ข้อตี้หนึ่งนั้น อ อาหารนี่เป๋นจะใด อาหารนี่เฮาจะรับประทานเข้าสู่ร่างกายของเฮานี่ ก็คืออาหารตี้ปลอดจากสารพิษนะ สารพิษต่างๆ บ่ว่าผักไม้ไส้เคือก็ต๋ามเลย ศรัทธาญาติโยม เปิ้นมีก๋านฉีดยุกฉีดยากั๋น อันนี้แมงฆ่าแมลง แมงแมลงมันจะมาเนาะ ก็คือไร้สารพิษ ทานหื้อครบทั้งห้าหมู่นี่ อาหารห้าหมู่นี่ ศรัทธา คนเฮานี่เป๋นโรคภัยไข้เจ็บตึงมื้อตึงวัน เพราะวัฒนธรรมในก๋านกิ๋นเนาะ บางพ่องก็ชอบกิ๋นดิบๆ สุกๆ กานี่ พ่องก็กิ๋นของตี้มันแสลงพ่องกา เป๋นจื้นควายเผือกน้ำปูกานะ พยาธิบ่สู้อี้นี่ ศรัทธา อย่างว่าผักไม้ไส้เคือนี่ เปิ้นกั๋นพ่นยานี่ก็แมลงมันมารบกวนเนาะ แต่เปิ้นก็มีระยะไว้ 5 วัน 7 วันก่อยเก็บนี่นะ ซ้ำเตอโควต้ามันเข้ามาก่อน โอ้ แตนถึงเวลากำหนดสักกำเอาไปบริโภค โอ้ ก็อาหารตี้เฮากิ๋นไปนี่ สารพิษมันสะสมอยู่ในร่างกายของเฮา ทำหื้อคนเฮาเนี่ยเจ็บเป๋นอันนั้นอันนี้พ่องกาเนี่ย ความดันเบาหวานไขมันนี่เนี่ย ก็มาจากวัฒนธรรมก๋านกิ๋นเหมือนกั๋นนะ อันนี้อาหารครบห้าหมู่ กิ๋นอย่างอาหารตี้มันบ่มีพิษเนาะ แต่เฮาก็บ่แน่อะ ศรัทธา อย่างตุ๊ลุงเขาซ้ำฮ้าย ก็เปิ้นนิมนต์ไป โอ้ ของกิ๋น ของฉันน่ะ เปิ้นทำอย่างดีนะ แต่มันก็เป๋นมันพ่องกา สังกาเย็งมันได้ตุ๋ยอยู่เนาะ แต่มันก็ตุ๋ยพ่องอะ เพราะมันฉันข้าวลำ อันนี้วัฒนธรรมเรื่อง อ ตี้หนึ่งอาหารเนาะ อ ตี้สองลำหยัง อากาศ ออกกำลังกายนี่ โอ้ ร่างกายสุขสบาย แปลว่าร่างกายสมบูรณ์แข็งแรงนะ เปิ้นก็หื้อออกกำลังกายทุกวันอย่างน้อย 30 นาที นี่ อย่างคนเฒ่า สว เฮาก็บ่ต้องออกหยังนักอะ ลงยกแข้งยกขาก็เอาละ เปิ้นว่าสมาธิเคลื่อนไหว ปั่นจักรยานกลางอากาศ นอนอยู่หั้นนะ ปั่นจักรยานกลางอากาศก็ได้ ก็คือเป๋นก๋านเคลื่อนไหวออกกำลังกาย บ่ใจ้ว่านอนอยู่หั้นนะ มันจะเป๋นหงอยเนาะ เฮาก็ลุกนะ ขยับเนื้อขยับโตเอ้ยได้นะ ศรัทธา อย่างตุ๊ลุงก็ออกกำลังกาย บ่ใจ้ว่าเตะมันต่อก้านี่ ปั่นรถถีบนี่ก็บ่ใจ้ ก็กวาดวัดเอี้ยกะนะ กวาดวัดก็ออกกำลังแขนเนาะ ต ติวน้ำ ไปหดดอกไม้กา อันนี้ก็คือเป๋นก๋านเคลื่อนไหวละ เป๋นก๋านออกก๋ำลังกายไปในตั๋วเนาะ สุขภาพดีไม่มีขาย ถ้าอยากได้ต้องออกกำลัง พละก๋ำลังของเฮานี่ คนเฮามีความสุข มีความสบาย หรือว่ามีความตี้ว่าเปิ้นกิ๋นได้กิ๋น เปิ้นตานได้ตาน ไปไหนก็ได้ไป บ่าแข็งแฮงตั้ง เปิ้นว่านะ มีร่างกายฮึกเหินบึกบึน มีโรคภัยไข้เจ็บ สุขภาพสมบูรณ์แข็งแรง อันนี้นี่ โป๊ดโต้ เหลือเปิ้นถูกหวยถูกเลข เปิ้นว่าอั้นนะ นะ พระพุทธเจ้าเปิ้นได้ตรัสกล่าวรับรองไว้ว่า อโรคยาปรมาลาภา ความมีโรคภัยไข้เจ็บนี่เป๋นลาภอันประเสริฐแต๊ๆ นะโลงเน่อ ฉะนั้นก็ออกก๋ำลังกาย ออกก๋ำลังกาย เอาข้อตี้สามแล้วโลงเน่อ ข้อตี้สาม อ ตี้สามนี่คือ อ อากาศนี่ อากาศก็คืออากาศต้องบริสุทธิ์ เฮานี่ขาดอากาศบ่ได้นะ ลมก็เป๋นบุญนะ ลมก็คืออากาศ ก็เฮาบ่ได้หายใจ๋เนาะ อากาศบ่ดีกา สิ่งแวดล้อมบ่ค่อยดีกา ซ้ำเติมมันก็เป๋นมลภาวะ สู่หน้าแล้งนี่ก็ระวังนะโลงเน่อ เปิ้นว่า PM 2.5 ก็หยัง 5.2 เนี่ยนะ โอ้ มันก็อันตรายเหมือนกั๋นนะ ใส่แมสเนี่ยดีนักแล ก๋านเฮาว่า อย่างเฮาอยู่ตังตะเข็บชายแดนสำหาย บ้านเฮาเมืองเฮาบ่เผาก็แต่ ตังบ้านเปิ้นเปิ้นเผานี่ แล้วก็ควันนี่มันใจ้ว่าวันนี้เดี๋ยวมันลุมไปได้ มันก็ไปได้ มันก็เอามาดังเฮาบางเอ็ดน่ะ นี่อากาศนี่ก็สำคัญเน่อ ต้องมีอยู่ตี้อากาศถ่ายเท บางคนนี่เปิ้นไปนอนตี้อึบตี้มีป่องก้าเอี้ย ก็ทำหื้อพยาธิเหมือนกั๋นเน่อ เจ็บไข้ได้พยาธิ ต้องมีลมระบายอากาศ มีตี้ระบายอากาศลมเข้าไปพ่องนี่นะ ก็นอนตี้อึบนำไป บ่ว่ามันขี้ฝันฮ้าย ต้องไขป่องให้พ่องโลงเน่อ แล้วมีมุ้งลวดนะ อันนี้อากาศอันบริสุทธิ์ อย่างตามเมืองนอกเมืองนา บ้านนอกบ้านนาเฮานี่สบายก่ะ ควันรถก็บ่ใจ้ว่าจะมี แต่ว่าอย่างเฮาไปอยู่ตางก๋างตุงก๋างนา ซ้ำโป๊ดโธ่ อากาศบริสุทธิ์เน่อ มันโล่งยะ มันโล่งก็หันนกหันกาหันสังนี่ เฮาก็ โอ้ มันก็เป๋นบรรยากาศแถมอย่างนึ่งนะ เสน่ห์ของทุ่ง ท้องทุ่งนา ไปหันควายกิ๋นหญ้า ไปหันนกเอี้ยงจับหลังควาย ไปหันนกยางขาวนกยางแดง แล้วก็ไปหันน้ำมันไหล เมื่อค่ำยามคืนน่ะ ตุ๊ลุงไปนอนเข้ากำ ตี้ใก้ตุงใก้น้ำ คืนฟังเสียงกบเสียงเขียดฮ้อง โอ้ย เป๋นแถมบรรยากาศนั่นเน่อ เขาก็ทะนะโมนเขาอะเนาะ กลางวันเขาบ่ฮ้องดู กบเขียดหมู่นี่ กลางคืนก็ฮ้องแข่งกั๋นนี่ อันนี้คือ อ ตี้สาม คืออากาศอันบริสุทธิ์ อ ตี้สี่นี่เป๋นหยังอะหลวง อ คืออาคารว่าหั้น อาคารบ้านเรือนสะอาดด้วยนี่นะ อาคารบ้านเรือนต้องสะอาด คือเจ็ดหมั่นเจ็ดนั่นหมั่นถู คันมันตึบตี้ไหนนะ ยุงลายมันมีเฮ้ย ก๋านอาคารบ้านเรือนตี้มันตึบไว้นะ ยุงมันสอบนะ เป๋นยุงก็ดี ดิ่มดิจะเข็บแมงป่องเข้าไป งูเงี้ยวเขี้ยวขอเข้าไปนะ ก็ระวังไว้นะ สำหรับอาคารบ้านเฮือนต้องสะอาดโล่งดี คันมันตึบตี้ไหนหนูอะซะนะ ว่าเปิ้นได้โตอะ ตุ๊ลุงนี่นอนนี่ ตังหลังเนี่ย โม่งกระต่ายตุ๊ลุงนะ โอ้โธ่ เมื่อก่อนเนี่ย บ่ดอก หกข้ามหน้าอกตุ๊ลุงอะ หนูเรามันกูกำกึดสักหน้อยเด้อ จะมาแต่ว่ามันเป๋นเจ้าหมูห้อยเนาะ เป๋นกูเฮาเอง เอา อ ตี้ห้านี่ก็คือ อารมณ์ โป๊ดโธ่ อันนี้สำคัญเน่อ อารมณ์นี่มีสองอย่างเน่อ อิฏฐารมณ์กับอนิฏฐารมณ์ อนิฏฐารมณ์นี่อารมณ์ตี้มันบ่ใค่สอบอะ อิฏฐารมณ์อารมณ์ตี้ดีเนาะ อะนี่แปลว่าไม่เนาะ อนิฏฐารมณ์นี่อารมณ์ตี้มันไม่สดชื่น ไม่เบิกบาน มันก็เขตนี่นะ ศรัทธาญาติโยม หื้อเฮามีอารมณ์สดชื่น อารมณ์ดี จิตใจ๋แจ่มชื่นเบิกบาน บ่เขต อันนี้ก็คือเป๋นอารมณ์ดี อารมณ์ดีเฮาผ่อได้ตี้ไหน แสดงออกมาตางร่างก๋ายเฮาเน่อ บางคนเนี่ยว่า โอ้ย การไปผิวปาก ไปฮ้องเพลงคลอนในลำคอของ อันนี้เปิ้นอารมณ์ดี เปิ้นอารมณ์ดีก็คือแสดงออกทางกาย เนี่ย ผิวปากก้ามสังกาเนี่ย ก็มันอารมณ์ดีนะ ไปผ่อหน้าเนี่ย ผ่ออย่างโง่โศกเนี่ย ไปไก่มัน อันนี้ก็คืออารมณ์นะ อารมณ์ดี ก็สดจืนเบิกบาน บ่เขตคุณไก่คุณหิม บริวารญาติมิตร เปิ้นก็จะลุ่มมาแอบมาอู้มาจา มาสนทนากับนี่ ขอบคุณเฮาอารมณ์ดี ยิ้มแย้มแจ่มใส อู้ม่วนจาหวาน เรียกว่าปิยวาจา สดชื่นเนาะ อที่หก อที่หกก็คืออาภรณ์ นี่ อคืออาภรณ์ ก็คือเสื้อผ้าผ้านุ่งโคบายของเฮาเนี่ยต้องสะอาด กลิ่นหอมตวยอี้นะ ผ้านุ่งโคบาย ตุ๊ลุงเนี่ยว่ามันเก่า ว่าตุ๊ลุงหมั่นซักเหมือนกันเด้อ ตุ๊ลุงก็เอาไปใส่ ไปซักมือ บางก้านี่เอาใส่ผ้าอบน้ำหอม มันนี่หอมสดๆ อะ อันนี้อาภรณ์ ผ้านุ่งเสื้อผ้า ผ้าเครื่องนุ่งห่ม สะอาด กลิ่นหอมตวยอี้นะเนาะ อที่เจ็ดนี่ ศรัทธา สุมาเนี่ย ออุจจาระ ในการขับถ่ายนี่สำคัญนะ ศรัทธานะ เป็นเวลาเนาะ เวลาเฮาจะไปออกงานก้าเนี่ย การเฮาได้ขับถ่ายไปแล้ว อุ้ย มันสบาย อันมันสบาย คือว่าเฮา ร่างกายเฮาได้ถ่ายเทเนาะ เป็นว่าของเนี่ย คือมันได้ขับถ่ายดีอะ เวลาเอาไปไหนก็ปลอดภัย อที่แปดสุดท้าย หลวง อันนี้ อนี่สำคัญเลย ไปหมดอะ คือว่า ออบายมุข ดู คือไม่ยุ่งเกี่ยวกับการต้าพนันขันต่อกู้สิ่งกู้อย่าง นี่ อบายมุขเลยนะ เพราะทำหื้อเสียทั้งเงินแล้วก็เสียทั้งสุขภาพ คนเฮาสละมันติดอี้นะ ศรัทธาญาติโยมทั้งหลาย ติดอบายมุข ติดไพ่ ติดหยังก็ตามเด้อ หลิ้นไพ่ตอนคืนหงมันได้หลับโล มันได้หลับอ่ะ คืนหงนะ เอาอีหาหนอ ปวดโต มาเดินหูเจ็บหลังเจ็บแอว เปิ้นให้ไปฟังน่ะ นั่งสะบึดสะเมิด โอ้ย เจ็บหลังเจ็บแอว หลิ้นไพ่ตอนคืนหงไป ก็คือว่าอันนี้ อบายมุขนี่บ่ได้ไปเกี่ยวข้อง บ่ได้เกี่ยวข้องป่องปายเนาะ ศรัทธา อบายมุขนี่กู้อย่างอะ มุขก็คือปากตางแห่งความหายนะนี่นะ เพราะว่าอบายมุขนี่ การเฮาเกี่ยวข้องก็ดีไปทำอย่างหนึ่ง เปิ้นแตงหวยถูกก็ดีใจกับเปิ้นนะ ก็เฮาบ่แตง เฮาบ่ถูก เฮาก็บ่เสี่ยง ก็เฮาบ่แตง เฮาก็บ่เสี่ยง ก็ถูกกู้หวย ถูกกู้งวดอะ จ๋าเป็นกำอู้นะ นี่ก็คือ อายุยืนแปดอย่างนะ ยาอายุยืนแปดอย่าง แปด อ จบลงไป ศรัทธา แปด อ เนาะ นำเสนอศรัทธาได้ฟังกัน ยาอายุยืนแปด อ แปดเม็ดด้วยกันเน้อ หมอเปิ้นฝากไว้นะ จบลงไป ต่อไปตุ๊ลุงก็จะได้เล่านิทานนำแล้วกันเนี่ยนะ ถึงคิวนิทานเน้อ มนต์จินดามณี ปัตตกุศลชาดก วงเล็บแปลเป็นไทยว่ามนต์จินดามณี เนี่ย ปิจใดก็ลองฟังผ่อเน้อ ก่อนนะเชตวันวิหารเน้อ ก็มีละอ่อนน้อยเด็กน้อยหนึ่งคน มีละอ่อนผู้หนึ่งเน้อ มันสามารถติดตามคนได้ ประมาณติดตามฮอยคนได้จากการดูฮอยเท้า ว่าอันนี้ฮอยเท้าไผนะ มันจะฮู้จักหมดว่า ฮอยตีนเตียวเปิ้นนี่นะ เป๋นไผนะ มันจะฮู้หมด แล้วก็พระพุทธเจ้าก็ตรัสชาดกเรื่องนี้เปิดจี้ว่า เด็กคนนี้ชำนาญในการดูรอยเท้า ดูฮอยตีนเนี่ยนะ แต่ว่าผู้เดียวในกาละนั้นก็หาไม่ได้นะ จะว่ากาจาดนี่นะ พี่น้อง พระพุทธเจ้าว่าละอ่อนเนี่ย มันจะว่าผ่อฮอยเท้าได้กาจาดนี่นะ จาดแล้วก็มี ในอดีตก็เคยเป๋นผู้ตี้สามารถตามรอยเท้าได้ แม้แต่อากาศก๋างหาวก็ยังฮู้อะ ความว่าเน่อ นี่นะ ความว่าจะใด ในอดีตชาตินั้นก็มีนางยักษ์ต๋นนึ่งเน่อ ยักษ์นี่เปิ้นว่าต๋นนะ เปรตเปิ้นก็ว่าต๋นเนี่ย ย่าน ตุ๊เจ้าเปิ้นก็ว่าต๋นเนี่ย ภาคภาษาเมืองเฮานี่นะ ตุ๊เจ้ามาเก้าต๋นน่ะเนี่ย แต่มันก็เป๋นอย่างเนาะ ศรัทธา ในอดีตมีนางยักษ์ต๋นนึ่งเน่อ ก็มายับเอาบุรุษรูปงามคนนึ่งไปเป๋นสามีว่ะ เนี่ย เป๋นคนธรรมดานี่นะ ถูกนางยักษ์ไปจับไปเป๋นสามี เอาไปเป๋นผัวอีกอะเนาะ แล้วก็จุว่าเกิดต๊องขึ้นมานะ ครั้งนั้นพระตถาคตเฮาก็ถือกำเนิดเกิดมาในครรภ์ของนางยักษ์ต๋นนั่นเอง เกิดมาเป๋นลูกยักษ์เน่อ ครั้นว่าพอเจริญวัยใหญ่หน้ากล้าบานขึ้นมา หันว่าบิดาหรือว่าปอเนี่ย กับมารดาเนี่ย ต่างเผ่าพันธุ์กั๋นลูกเนี่ย ปอนี่เป๋นคนธรรมดาสามัญชน แต่ว่าแม่นี่เป๋นนางยักษ์ว่ะนะ นางยักษ์นี่เปิ้นก็ดีนะนะ บ่ใจ้ว่าไปรังแกใผนะ เลี้ยงลูกเลี้ยงเต้า ฮักโผฮักลูกจะดีอะ นางยักษ์นี่นะ ยักษ์ก่อนนี่เฮาฟังจันตคาปูจีก็เนี่ย มันเหาะมา มันเหาะตวยเจ้าหน่อ เจ้าหน่อเน่อ อันหน่อพุทธังกูรเนาะ หน่อพุทธังกูรก็เหาะมา ยักษ์ก็ตวยมาว่ะ หน่อพุทธังกูรก็จักดาบสลีกัญชัยแกว่งว่า โอ้ ยักษ์นี่ต๋ายลงเบื่อยๆ ตกลงอากาศมาว่ะ ฟังเปิ้นเล่าก่อนนี่ ปะลงจ้าเล่าฟัง ก็ต่างเผ่าพันธุ์เนาะ อี่ปอก็เป๋นคน อี่แม่ก็เป๋นยักษ์นี่ ต่างเผ่าพันธุ์ จึงปาปอน่ะ บิดาเนี่ย หนีจากแดนเขตแดนของนางยักษ์ ซึ่งเป๋นแม่แต๊ๆ นะ มีอาณาเขต จ๋นเถิงว่า 30 โยชน์อะดู อาณาเขตของนางยักษ์นั่นนะ ครั้งนั้นนางยักษ์นี่ไปเสาะหาหากิ๋นมาเนาะ เมื่อมาเถิงในถ้ำก็สะหลั้งตกอกตกใจ๋ โผก็บ่มีนี่ ลูกก็บ่มีนี่ นางก็เป๋นฮ่ำหิฮ่ำไห้ เป๋นกวัง เป๋นเมาเสาะหาเนาะ เสาะหาลูกหาโผ โอ้ ไปอยู่ตี้ไหน ใจ๋จะขาดแล้วนะ บ่หลังบัดนี้ปอ บ่หลังบัดนี้แม่ไปหื้อก้า ไอ้เนาะ แล้วก็ เพราะว่าติดต๋ามลูกไป ติดต๋ามไปเสาะหาว่ะนะ เสาะหาลูกกับโผไป ด้วยความฮักตี้มีต่อสามีและลูกเน่อ จึงไปปะกั๋นตี้ฮิมฝั่งแม่น้ำนะ โอ้ ลูกก็ว่า แม่เป๋นนางยักษ์ เป๋นยักษ์ แล้วก็ลูกเขานี่เป๋นมนุษย์นี่นะ อยู่ตวยกั๋นบ่ได้ มันคนละอัน คนละอย่าง แม่เป๋นยักษ์ ก็ลูกก็เป๋นลูกยักษ์เนาะ อยู่ตวยกั๋นบ่ได้ แต่ขอลาแม่ไปก่อนเน่อนะ ลาแม่ยักษ์ไปก่อน จะไปสู่บ้านเมืองปู้น ไปสู่บ้านเมือง แล้วก็นางยักษ์ซึ่งเป๋นแม่นั้นก็เลยสอนว่า ลูกก็ตึงฟัง โผก็ตึงฟัง จะไปติ๊กๆ ก็เลยบ่จ่างว่าหื้อ ก็เลยสอนบทสวดมนต์ จื้อว่าบทสวดจินดามณี เนี่ย จื้อเปิ้นนะ จินดามณี หื้อแก่บุตรของตนกล่าวว่า มนต์บทนี้นะลูกเอ๋ย มันมีอานุภาพมากนักเน่อ สามารถตี้จะดูรอยเท้า ฮอยตี๋นของผู้ใดได้ก็ได้ เป๋นอันเวลา 12 ปี๋กั๋นเลยนะ ถ้าหันฮอยตี๋นนี่นะ จะสามารถวินิจฉัยผ่อได้ว่าเป๋นใผ แม้รอยเท้านั้นจะอยู่บนอากาศก็ต๋าม อะดู โอ้ พญายักษ์นี่ นางยักษ์นี่มันก็มีคาถาดีเนาะ สอนบทมนต์จินดามณีหื้อลูกจ๋นจบแล้ว ลูกก็ต้องได้จบแล้วนะ แม่ก็เสียชีวิตในครั้งนั้นทันที แม่ยักษ์ต๋ายไปเหียแล้ว เนี่ย กุมารน่ะก็จึงปาบิดาปอน่ะเดินตางไปยังเมืองปาราณสีเน่อ เมืองปาราณสี เปื้อไปรับราชก๋านว่ะ เปื้อว่าไปรับราชก๋าน พระเจ้าพรหมทัต แล้วก็ขอเฮ เปิ้นว่าขอ แล้วขอเลขทรัพย์ ขออัน เรียกทรัพย์วันละ 1,000 กหาปณะ ก็กับการใจ๊วิชาจินดามณีเป๋นกาตอบแทน โอ้ พญาเจ้าเมืองก็หื้อ 1,000 กหาปณะอี้นะเนาะ มาอยู่หั้นวันหนึ่งเน่อ พระเจ้าพรหมทัตและอามาตย์กึ๊ดจะทดสอบกะ ทดสอบความสามารถของมาณพผู้นี้นะ จึงจ้วยกั๋นว่า พญาเจ้าเมืองนั่นนะ กับอามาตย์ พระเจ้าพรหมทัตกับอามาตย์ คิดบ่ดีบ่ฮ้ายกับละอ่อน กับอันนายมาณพคือชายหนุ่มนี่นะ จ้วยกั๋นไปลักไปขโมยแก้วมณี ตี้ของเป๋นกู้บ้านกู้เมืองแต๊ๆ นะ นำแก้วมณีนั้นไปทิ้งไว้ในสระน้ำนั่น แล้วสั่งหื้อมาณพจับคนร้าย จับคนร้ายมาหื้อตนได้ จับมาหื้อได้นี่มันเป๋นไผก็ตะโกโตเก่าแต๊ๆ นี่นะ เมื่อมาณพต้องบทสวดมนต์อิติปิโส บ่ใจ้ ต้องบทสวดจินดามณี ก็มาพินิจพิจารณารอยเท้า ก็ฮู้ได้ทันทีว่า โอ้ มันใจ้ไผตี้ไหน ตี้ลักเอาแก้วมณีของกู้บ้านกู้เมืองนี่นะ ก็คือพระราชากับมหาอามาตย์เป๋นคนร้ายนั่นเอง แหม เปิ้นก็ฮู้ได้ทันทีนะ แต่ว่าบ่อยากจะเอ่ยนะ บ่เอ่ยนามเนาะ เพราะหยัง เพราะเกรงว่าจะเสื่อมเสียเปิ้นอีกอะ จะเสียหน้าเปิ้นนะ แต่ในที่สุดก็ต้องเอ่ยนะ ต้องเอ่ยนะ เพราะว่าฝ่ายพระราชากึ๊ดว่ามาณพบ่ฮู้จริง นี่ ฮู้บ่แต๊นี่ นี่ ตวยหาผู้ร้ายบ่ได้นี่ เปิ้นก็เลยบอกความจริงเนาะ ว่าใส่ความว่าพระองค์เนี่ยเป๋นคนร้ายนะ พระองค์นั่นแหละเป๋นคนร้ายกับอามาตย์นี่นะเนาะ มาณพจึงต้องสวดมนต์พินิจพิจารณารอยเท้าอีกครั้งหนึ่ง เปื้อแสดงหลักฐานอะ แสดงหลักฐาน จาวบ้านจาวเมืองและข้าราชการคนอื่นหันว่า โห พระราชากับอามาตย์นี่เป๋นผู้ตี้กระทำความผิดอย่างร้ายแรงเสียเอง นี่ ลักเอาแก้วมณีประจ๋ำของกู้บ้านกู้เมือง กู้บ้านกู้เมืองมาหลายสมัย แล้วมาใส่โต้ษกับมาณพผู้นี้นี่นะ แต่ก็กึ๊ดจะโยนความผิดหื้อมาณพ หื้อคนอื่นนี่นะเนาะ หื้อมาณพนั่นแหละนะ จะลองภูมิเหมือนกั๋นเนาะ ก็บ่ควรตี้จะเป๋นพระราชาอีกต่อไปว่ะ ก็จ้วยกั๋นลงอาญาว่ะนะ จ้วยกั๋นลงอาญา คือสหบาทาโตยก็จ๋นสิ้นพระชนม์จ๋นต๋ายไปว่ะ นั่น ตึงสองคนนั้น หลังจากนั้นพญาเจ้าเมืองต๋ายแล้ว อามาตย์ก็ต๋ายแล้ว หลังจากนั้นก็แต่งตั้งหื้อมาณพนั้นเป๋นราชาครองเมืองในตี้สุด ในกาลต่อมาบิดาครั้งนั้นก็คือพระมหากัสสปะในกาลบัดนี้แหละนะ ส่วนว่ามาณพผู้เป๋นบุตรนั้นก็คือเราองค์ตถาคตะนั่นเอง องค์ตถาคตนั่นเองนะ ข้อคิดเรื่องนี้เปิ้นบอกหื้อว่า ก๋านกล่าวโต้ษผู้อื่นโดยตี้บ่มีความผิดนั้น เป๋นสิ่งตี้บ่ควรทำ บ่ควรกระทำ จบลงไป ศรัทธา เนี่ย อันนี้เป๋นนิทานธรรมเด้อ ศรัทธามาในธรรมเหมือนกั๋นนะ อย่างนั้นในธรรมเรื่องนี้เนาะ ศรัทธา ก็ฟังกั๋นไป จบลงไป ศรัทธาญาติโยม ในต๋อนแถมต๋อนนึ่งนี่ก็กำเดียวต๋อนหลัง ชั่วโมงหลังนี่ตุ๊ลุงก็จะได้ ใต้ๆ รายการก็จะได้ประกาศข่าวสารงานบุญโตย ได้ประกาศข่าวสารงานบุญหื้อกับครูบาอาจารย์ แล้วก็ประกาศอันข่าวมรณกรรมนี้ก่อนเนาะ ก็เดี๋ยวก็ประกาศข่าวสารงานบุญต่อไป ก็อันนี้ตังปอประสบสุข ปอประก็จะมีสวดมีเตสน์กู้คืนกู้คืน แต่ว่าวันนี้ก็เปิ้นจะได้ฌาปนกิจละนะ ซึ่งก็ปอประสบโชค ประสบสุข หรือว่าปอสนิท ชมพูทันนี่ เปิ้นเป๋นปี้เขยของสามเณรเอาหลัก ปี้เขยเก๊า ปี้เขยเก๊าของสามเณรเอาหลัก ปัญโญนันท์เด้อ มีพระอาจารย์เน้นหลักเป๋นเก๊าเป๋นก๋านในก๋านทำบุญครั้งนี้ก็แม่จรคำ ชมพูทัน พร้อมโดย ลูกเต้าเหล่าหลานเหลนเปิ้นเนาะ ได้ส่งสการตานขาบเน่อ ใผฮู้จักมักคุ้นก็ดี ใผตี้มีความเคารพนับถือในสามเณรเอาลักษณ์ก็ดี ก็ไปร่วมบุญในการส่งสการตานขาบกั๋นเน่อ วันนี้แล้วนะ เปิ้นจะเขินศพสู่สุสานป่าจ๊าเน่อ ไปกิ๋นแป๊ตาน ไปร่วมบุญงานส่งสการตานขาบในครั้งนี้ตวยเนาะ เอาละเนาะ ตอนเดียวก็เดี๋ยวตุ๊ลุงจะได้ประกาศข่าวสารงานบุญตอนนั้น ตอนท้ายรายการข่าวสารของครูบาอาจารย์เนาะ ตอนนี้ตุ๊ลุงก็จะหยอบยั้งหื้อกำก่อน เดี๋ยวก็มาต่อกั๋นในชั่วโมงตี้สองเน่อ ถ้าจะได้เตสน์ธรรม โอ้ วันนี้มีเจ้าภาพเน่อ จะเตสน์ธรรมมรดกธรรมปื้นเมือง ก็เป๋นธรรมของต้านพระอาจารย์สมเพชร ปัญญาโน เปิ้นถวายไว้เนาะ ก็เดี๋ยวก็มาฟังเตสน์กั๋นต่อไป เจริญปอนกั๋นเน่อ แล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็พักเบรกพักครึ่งนะ ยกย้ายค่ายตี้ นั่งมึนลำไปก็เจ็บหลังเจ็บแอว ก็เดินไปเดินมาเนาะ เป๋นก๋านตี้ว่ายืดเส้นยืดสาย ทำธุระส่วนโต แล้วก็มานั่งอู้กั๋นต่อในชั่วโมงตี้สอง ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋าน สัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ดำเนินรายก๋านโดยตุ๊ลุงยองเนาะ ตังฟ้าตังฝนถ้าได้ยั้งกั๋นพ่องอะก้าเนาะ ศรัทธาญาติโยมยอบยั้งหื้อพ่องเน่อ เปิ้นจะมีก๋านมีงานไปตังหน้า แต่ว่าวันซืนนี่ก็ไปจ้วยงานตี้วัดอินทขิล ป่าซางนี่หลัก เปิ้นว่างานใส่ขันดอกไม้ปู๋จาอินทขิลเสาหลักเมืองเวรุคามป่าซาง ก็ฝนตกฟ้าย้อยตะไคร่ตลอดอะ ศรัทธาญาติโยมเอ๋ย กลางคืนก็ตก กลางวันก็ตก ตกหนักตกหน่อย ก็มี อันเนี้ยเนาะ ศรัทธามันก็ก๋านจัดงานกลางแจ้ง ดีกับวัดอินทขิลนี่เปิ้นมีศาลาหลวงตังหน้าวัดนี่นะ เปิ้นแสดงหยังบนเวทีก็ผ่อกั๋นได้อยู่ ก็ยังไปดูไปผ่อกั๋นอยู่อะเนาะ ก็เอี้ยเนาะ งานบุญกลางแจ้ง จับไผจับมันไป ตังวัดพระธาตุดอยน้อยนี่เดือน 8 ปิ้ง แต่ก่อนนี่ก็มีอยู่ ฝนตกนะ เดี๋ยวนี้มันใค่ลำมีเฮ้ย มันก็มีเป๋นปี๋อะนะ อย่างว่าน่ะ จับไผจับมันน่ะเนาะ เดือน 9 ปิ้งเนี่ยมันกำเน่อ จอมตองบ้านห้วยนี่นะ มันจั่งเอาน่ะเนาะ เถิงปูนนี่ก็เห็ดถอบก็ลิตร 100 ดอกกะแฮะเนาะ พุกนี่ก็ได้ลิตร 200 อยู่ก้า ตี้ดงนิมิตรนี่นะ ป้อเลี้ยงถาเซาะหาไว้พ่องเน่อ เอาละเนาะ ศรัทธาญาติโยม ตอนนี้ไปตุ๊ลุงก็จะเอามรดกธรรมมาเตสนาหื้อศรัทธาได้ฟังกั๋นเน่อ มีเจ้าภาพวันนั้นไปวัดอินทขิลก็มีศรัทธาเนาะ แม่นิลวรรณ วงศ์ใจ แม่นิลวรรณ วงศ์ใจนี่เปิ้นอยู่บ้านหัวฝาย บ้านแป้น ป่าซางน้อยปู้นนะ อายุ 76 ได้ แม่ตึงฟังตึงว่านะ ฟังกู้ตุ๊นกู้องค์เลยดอก ก็ทำบุญเป๋นเจ้าภาพกั๋นเตสน์นี่นะ ศรัทธาตุ๊ลุงก็จะเตสน์ เตสน์น้ำเตสน์ธรรม เลิงสังตุ เจ้ากรรมนายเวร เปตผีเปตชนเนี่ยนะ แล้วก็อันนี้ วันนั้นไปประชุมตี้วัดแม่ฮ่องไคร้นะ หลวงปู่เนาะ ตุ๊อุ้ย หลวงปู่เปิ้นเอาหื้อ พระครูปฏิภาณธรรมทิน ตุ๊ลุงยองมานี่ก่อนนี่นะ มีคนฝากมาหื้ออีหลวง ก็ลืมจื่อเปิ้นไปอะนะ หลวงปู่เปิ้นฝากหลวงปู่มา อาจจะมีกาแฟ มีขนมปัง แล้วมีซองตวยนะ ก็ฟังตวยกั๋นเนี่ยเนาะ ศรัทธาญาติโยมตังหลาย ฟังกั๋นตึงหลวงตึงหลาย ในธรรมเลิงหยังเนี่ย ตุ๊ เป๋นธรรม มรดกธรรม เจ้ากรรมนายเวร แน่ จะเป๋นจะใดก็ฟังเน่อ ยาวอยู่เหมือนกั๋นนะ กุกุมะมะเหมือนกั๋นเน่อ ในสมัยนั้นนะ ก็เดี๋ยวก็มาอู้กั๋นต่อเนาะ ฟังธรรมเดี๋ยวก็อันอาราธนาธรรมตวยเน่อ เดี๋ยวอันเอาคติธรรมให้หน่อยก่อน เจ้ากรรมนายเวรนะ เจ้ากรรมนายเวร แน่ คนเฮามีเจ้ากรรมนายเวรเหมือนกั๋นหมดนะ ศรัทธาเน่อ เฮาก็มีเจ้ากรรมนายเวรเหมือนกั๋นหมด เปิ้นว่าหมั่นกิ๋นหมั่นตานหาเจ้ากรรมนายเวร ชีวิตจะรุ่งเรืองนี่นะ ศรัทธาเน่อ เพราะว่าเจ้ากรรมนายเวรเนี่ย เปิ้นจะมาขอดกรรมกระตำเวรเฮานะ ก็หยังก็ต๋ามนะ มันมาหลายรูปแบบ บ่ว่าเป๋นภูตผีปีศาจ เป๋นคนนี่ก็ต๋าม สัตว์สิ่งหิ่งห้อย จักเข็บแมงป่องหมูหมาเนี่ย ตี้มาทำเฮาเนี่ย เจ้ากรรมนายเวรตังนั้นเนาะ เป๋นภูตผีปีศาจต่างๆ นี่นะ วันนี้ก็เลยขอหยิบยกเอาธรรม มรดกธรรมปื้นเมืองเลิงเจ้ากรรมนายเวรนะ มาเตสน์หื้อศรัทธาตังหลายเนาะ ใผจะอุทิศแผ่กุศลตานไปหาใผก็ตะบึดตุ๊ลุงจะปันปอนนำกำเน่อ เอาละ ตอนนี้ก็ได้เวลาเนาะ จะได้เตสน์น้ำเตสน์ธรรมยาวเหมือนกั๋นเน่อ กั๋นต่อไป พรหมเลยตน อกแอ่นผาบตองแต้นวิมานทอง ธรรมอันได้ดีตะละตะลอง ตามกองแห่งนักปราชญ์ผู้ข้าน้อยนาฏ ก็ขออาราธนาธรรม ธรรมะ ธัมมัง ปัจจัง อาราธนัง กะโรมะ เสียงมันค่อยดี แฮมไปพองก่อนสุมาเนี่ยลงเนอะ โอ้ ก็กินน้ำอุ่นในสองแก้วแล้วนะ เนาะ ในกาแฟกินในซองหนึ่งอะ ฟังไปรับไปในลงเนอะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กัมมัง สัตเต ภะวิชชะติ ติสาทะโว ดูราโสตุจานะ สัปปุริสะตังหลาย เฒ่าแก่หญิงจายเด็กขาหนุ่มน้อย มีใจ๋จื้นจอยเจยบาน จึงยกมือประสานไหว้สากราบกล่าว มากั๋นอดอดเอาเอา มากปวงลวงหลาย เฒ่าแก่หญิงจายมานั่งยายเป๋นทอย มีตึงป้อหนานอาจ๋ารย์ป้อน้อยปู่ป้าอาวอา มูลศรัทธาตังหลายปากั๋นมาพร้อมหน้า มานั่งถ่อมตาดาฟังพุทธวจนัง ยังกำสั่งสอนโอวาทเจื้อนักปราชญ์สัพพัญญู ตนเป๋นครูโลกไต จี้แจ๋งบอกไว้เรื่องบาปเรื่องบุญกรรม ฟังแล้วจื่อจ๋ำไว้ หื้อเป๋นแค่ไตส่องนำตาง หื้อหายมัวฟางมัวมืดบอด อันจักเอาตนรอดอบาย อย่านับฟังได้ปางเป่า อย่าอู้เล่ากวนธรรม จักเป๋นกายกรรมไป ไปนากรรมตอบตาตวยไป เกิดมาจาติใดหูหลึงเป๋นคน ซึ่งตึงบาใบ้ฟังแล้วไส้ก้อนไก้ เอาแก่นเอาสาร เกิดเป๋นญาณวิเศษเข้าใจ๋แจ่มแจ้ง ฮู้กฎแห่งบุญกรรมก๋านกระตำหมู่ เป๋นมูลเหตุพระพุทธเจ้า เทศน์เตสนาตั้งแต่อเนกชาติก่อน จักพักผ่อนฟังไปบ่อย่าจะแลนา สาธุจานะศรัทธาเลย มวลหมู่อันปากั๋นเกิดมาอยู่ในใต้ลุ่มฟ้าโลกโลกา พร้อมสรรพสัตตาถ้วนนา ตกต่ำจะทุกข์จน เจ้ากรรมนายเวรจ๋ำแนกหื้อผิดแผกบ่เหมือนกั๋น พระจอมธรรมตนเทศน์ไว้ อากากรรมถอยไล่ติดตามเลี้ยวแลสามปาณีต กรรมหมายขีดเส้นบันดาลพระองค์อาคราน กล่าวไว้ว่า กัมมัง สัตเต ภวิสสะติ กรรมลิขิตจ๋ำแนกชีวิตแตกต่างกั๋น รูปร่างผิวพรรณสูงต่ำแดงขาวดำ ก่ำมอยสุกเลิศลอยล้นฟ้า ทุกข์ความหน้าจมดิน เซาะหากินวิดหน้าขาด วิดหลังขาดหน้า กรรมบาปกาละเว บางพ่องนั้นก็มั่งมีเหลือหลาย บ่ยากไร้อับจน กรรมผจญตอบสาย กรรมเคราะห์ร้ายเบียดเบียนควี ทรัพย์สินมีก็มาฉิบหายหมดเสี้ยง บางพ่องก็มาหน้าหมองหม่นเมียง ลำบากยากจน กุศลกรรมบันดลบันดาล กุศลกรรมบันดล บุญกุศลเติมตุมเข้าของ เงินทองไหลมาลุ่มลุ่ม จิตใจ๋เจยบานนะ กินตาน กินบุญ กินบุญตานนะ หลังก่อนกี่จักจุงจี้นำมา ป้อแม่ศรัทธา เกยได้ฮู้ได้หันอยู่กั๋นตึงวันนั้นแหละนา กัมมะตายา กัมเป๋นทายาทสืบเจื้อจาติติดต่อกั๋นมา ปิตามารดาสืบสร้างดังกล่าวอ้างในจาดกเลือดในอกของพระเจ้าพิมพิสาร ต๋ามประวัติเล่าขานมาว่า ว่าวัยยามเมื่ออยู่ ต้องอาศัยแม่มารดา แม่ก็อุ้มปาต้องใหญ่ มีใจ๋ใค่กิ๋นอาหาร มีใจ๋ใค่อยากกิ๋นอาหารแม่มารดา แป้ต้องเจ็บมาหน่วงของจุกเสียดอยากกิ๋นเลือด พระยาเจ้าพิมพิสารแสนทรมานบ่ใจ้น้อย พระยอดซอยพิมพิสารก็เอาถ้วยจาน อันเป๋นสีทองประณีตมา เอาพระขันมากรีดในหัวเข่าพระองค์ เลือดย้อยลงใส่ถ้วยเตื้อน้อยเตื้อน้อย ยื่นหื้อยอดซอยสีภริยา กิ๋นดื่มเป๋นทาราเลือดพระยาเจ้า นางดื่มแล้วเล่าก็มาจื้นบานนะ จะมาจื้นเจยบาน ส่วนปุโรหิตาจารย์ มาบวกลบคูณหารต๋ามแบบเบาโบราณเดิมอ่อนก่อนกี้ เหตุอย่างนี้บ่เกยมีมา จักเป๋นอาเพศมากมายนำหนา ลูกพญาเจ้าก็เก่งกล้า ต่อไปไปนะจักคิดนะความคาลาวี จักจริงเด่นจริงดีพระป้อเจ้า เกิดเป๋นลูกเต้าอักกตัญญู บ่ได้ก้ำจูป้อแม่ตุ๊กใจ๋แต๊นักหนา ส่วนพระปิตาป้อเจ้าก็มาร้อนเล่า ร้อนใจ๋เล่าเล่ร่น จิตใจ๋กังวลฮ้อนไหม้ ถามจักไขโหรา ถามซักไซ้เจ้าหมอโหรา ยะถาสันใดจา จักยะสันใดจา จี้บ่กึ๊ดนะบ่ออกตางใด พระฤทัยมืดตื้อ ฮอดขวบมื้อเวลา ภริยาเมียมิ่งก็จึงได้เกิดปุตตา มีลักขณะครบถ้วนงามเลิศล้วนโสภา ปิตามารดาฮักยิ่งจึงใส่จื้อขนานนามว่า บ่หื้อเป๋นภัยมันไปนา กุมารนอนลาก็ได้จื้อว่าอาชาติศัตรู แปลความดู ผู้บ่เป๋นข้าศึกนำความเดือดร้อนนา เจ้ากรรมนายเวรซ้ำซ้อน ป้อเจ้าพิมพิสารอยู่บ่เมินนาน ปุตตานอนลา ก็มีนิสัยชั่วช้าเกเร คบเปื้อนล้วนแล จื้อว่าเตวทัต กึ๊ดสารพัดมักใหญ่ใฝ่สูง เตวทัตจุ่งกระทำมาก่อกรรมก่อหื้อทรยศกบฏต่อป้อ หื้อสมบัตินั้นหนอฉิบหาย หวังเป๋นเจ้านายยศใหญ่ ยับจับไปจับได้พระป้อเจ้าพิมพิสาร เอาไปทรมานขังในตารางคอกควาย ป้อหนอไท้ตุ๊กข์เวทนาแสนโศกาโศกไหม้ ตุ๊กข์ทนตุ๊กข์บ่ได้ ก็เลยมวดม้วยมรณา ก็มีวันนั้นแหละนา อันนี้แหละนา ศรัทธาป้อแม่เป๋นเจ้า มีลูกเต้าหลวงหลาย มีตึงหญิงจายเด็กขาหนุ่มน้อย สอนบ่อยู่ถ้อยฟังกำ กำตวยตำมาติดต่อมาจากว่าป้อแม่ สร้างมากรรมพันธุ์สืบสายวงศ์คำ สืบสายวงศาดี ชั่วปาละก้าวหน้า กรรมเก่าปางหลังรออยู่ท่า เถิงเนิ่นจะเป๋นขวบ เป๋นปี บ่มีไผลบหลีกหนีกรรมนี้ไปได้ นักปราชญ์เปรียบไว้อุปมา ขึ้นบนหลังคาอยู่บนตี้สูง เก็บเอาหมู่ฝูงเหล็กก็ดี หินก็ดี กระดาษก็ดี เอาขว้างทิ้งลงอากาศลงมา ก้อนหินศิลานั้นหนักหน่วง ย่อมลอยละล่องลงดิน เพราะว่าก้อนหินผานั้นมีความหนักเร็ว มันมีความเร็วบ่จ๊านะ ตกดิน กระดาษบินปิวจ๊า เพราะว่าเบากว่าหินผาตกลงมา เมื่อลุนปูนลา เจ้ากรรมนายเวรนัก เจ้ากรรมนายเวรนักแก่กาเรียกว่าครุกรรม กายกรรมบุบตีป้อแม่ วจีกรรมด่าข่มเหงแป้เสียดสี ปากบ่ดีเหม็นเน่าด่าโคตรเงาวงศา ติเตียนนินทาป้อแม่ถ้าแก่เฒ่า มโนกรรมใจดำมืดเศร้า ผูกเจ้ากรรมนายเวร ลูกเหลือเดนสอนยาก ย้อนวิบากปามาดังพรรณนามานี้แหละนา องค์พระสัตถาที่ไหว้ว่าสัตว์โลกไตเป๋นไปต๋ามกรรม ผิวขาวแดงดำเหมือนกั๋นพร้อมหน้า ไผใจ ไผบ่หาญแก่กล้าหลบหลีกลี้หนีกรรม บุญบาปกระทำ ไผทำไผได้ กฎกล่าวไว้บาลีว่า กัมมุนาวตาติโลโก คนปาโลกาทำบาปก็ย่อมได้หาบตวยไป คนจิตใจใสสะอาดก็บ่แคล้วคลาดตางดี บุญปารมีเตื่อมกำ ตกน้ำก็บ่ไหล ตกยังไฟก็บ่ไหม้ สมบัติบ่ไหลถมทอง ทรัพย์สินเนืองนองก็เกิดสุขล้ำเลิศ เป๋นดีเป๋นเศรษฐีไปบ่ไปเสียจอย บางคนนั้นมาเกิดมาตุ๊กข์แต่น้อยเถิงตาย บางคนนั้นบุญแผ่ผายฝ่ายแฝงใฝ่ ได้เป๋นเจ้าใหญ่นายคน บางคนตุ๊กข์จนเววนลำบากกำจาดแล้วหากติดตาม ได้เหยียดหยามคนอื่นหื้อได้ขมขื่นเคืองขี บ่มีเมตตาอบอ้อมอารี คนอัปปีเดือดร้อน เจ้าบ้านกระทำบาปกรรม ใจดำบ่ย้าน กินต๋ามขี้คร้านตาหนีทีเหนียว บ่กึ๊ดแลเหลียว ยืนยาวไปหน้า กรรมบาปกาลวี พ่องก็มาเป๋นเศรษฐียามเฒ่า มีลูกเต้าตาตาน มีลูกหลานตานเต้าสอนอยู่ถ้อยฟังกำ บางคนนั้นบุญหนำล้ำเลิศ มาเอากำเนิดเลิศด้วยวิชา มีปัญญาฉลาดเป๋นนักปราชญ์เรียนสูง มีเปื้อนฝูงบริวารแวดล้อมคนอบอ้อมอารี มีเกียรติมียศศักดิ์ศรี จื้อเสียงศักดิ์ศรีบุญบารมีตี้เกยได้สร้างมาบ่ลบหลีกล้างไปสูญหาย ลางพ่องนั้นก็มีข้าวของหลายปอกิ๋นปอใจ๊อยู่ ลูบเบี่ยงบ่ายเตตานจื้นใจ๋จื้นบานผ่องแผ้วในพระแก้วเจ้ารัตนะสามดวง พระพุทธพระธรรมพระสงฆ์คุณอันใหญ่หลวงวิเศษ ว่าดวงแก้วในโลกลา บางคนนั้นต่ำจ๊าตุ๊กข์ผาน หากิ๋นก๋านรับจ้างมอกปอบ่หวิดหว่างแลง่าย มีจิตใจ๋ยังแฝงใฝ่ มีศรัทธาใค่ตางบุญกุศลหนุนปางก่อน บุญส่งย้อนมาจู สัพพัญญูกล่าวไว้ดังก้อนไกแสดงมาแลนา มูลสัตตาตังหลายปากั๋นมานั่งไว้ต่างเกิดมาใจ๊เวรกรรม ก๋านกระตำสืบต่อป้อแม่วงศา บางคนเกิดมาก็มาลำบากอดกั๋นอยากขอตาน บางพ่องนั้นก็เดินสมสารขึ้นล่องเตียวขึ้นล่องอากาศ ก้าขาย บางคนนั้นก็มาฉิบหายถอยลาย บางพ่องนั้นก็มีเงินคำเหลือใจ๊บ่อาทร บางพ่องโศกะอาวรณ์ต่ำเจ้า ค่ำเจ้ามีลูกเต้าก็มาเหมือนมดเหมือนผี ลูกทรบี ทรพี ลูกกาลีขี้พายากิ๋นเหล้า หลับมาลุกมาก็ขี้คร้านบ่ทำก๋านทำงาน มีนิสัยสันดานถามยิ่งถามข้า เป๋นบาเสียผู้เสียคน เป๋นคนวิกลจริต บ่มีปี้น้อง ปี้น้องเจ้าข้านี้แลกรรมเวร เวรกรรมไผผ่อ ผ่อปัจจุบันกรรมนาได้ยากยิ่ง กรรมก็วิ่งตวย บ่ได้ กรรมก็วิ่งเหือล่วงเลยจาติหน้า คือกรรมก็มาตันจาตินี้ตวยตอบตาตันใจ กระตำอย่างใดก็ย่อมได้รับกรรมอย่างนั้น กัลยาณกาลี กัลยาณังปาปะกาลีจะปาปะกัง แปลหื้อฟังว่าทำดีได้ดี ทำชั่วได้ชั่ว ดังนี้ ดังชี้แจงแสดงมาก็เหมาะสมแก่กาลเวลา ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิทิตาธรรมเตสนาเรื่องเจ้ากรรมนายเวร ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 อ้าว จบลงไป ศรัทธาญาติโยมตังหลาย ในธรรมเจ้ากรรมนายเวรเน่อ นะ เอามาเตสนาหื้อกับศรัทธาญาติโยม ได้ฟังกั๋นจบลงไป ต๋อนนี้ไปก็เอาปอนนี่ก่อนเนาะ เอาปอนธรรมไว้ก่อน แม่นินวันวงใจ พร้อมกับเจ้าของ เจ้าของหยังตุ๊ เจ้าของกาแฟขนมปังฝากหลวงปู่ดอยมา ก็เอาปอนรวมกั๋นน่ะเนาะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภะวะ อะภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง เอาแล้ว ธรรมเจ้ากรรมนายเวรนี่ ศรัทธา พระเจ้าอชาตศัตรูน่ะเป๋นลูกของพระเจ้าพิมพิสารเนาะ ไปคบคิดกับเจ้าอันเนี่ยกะ พญาเทวทัตนะ ก็เลยคิดปลงพระชนม์ปอ ก็จะว่าฆ่าปอต๋ายอะเนาะ ทำร้ายปอจ๋นได้ถึงแก่กรรม จ๋นถึงแก่ความต๋าย ก็เพราะว่าไปคบคนพาลนั่นเอง ก็คือพญาเทวทัตนะ พระเจ้าเทวทัตนี่จะปกครองสงฆ์นี่กะเนาะ ขนาดว่าพระเจ้าอชาตศัตรูอยู่ในครรภ์มารดานี่ใค่กิ๋นเลือดกะเนาะ ใค่กิ๋นเลือดว่าแป้ต๊องว่าใค่กิ๋นเลือด อันพระเจ้าพิมพิสารก็เลยเอาหัวเข่าเนี่ยนะ เอาผ้ามากรีดมาปาดเลือดไหลลงถ้วยก็ดื่มกิ๋นจ๋นว่าหายอันเนี่ยกะ หายแป้ต๊อง อันนี้ก็เป๋นธรรมเจ้ากรรมนายเวรเน่อ เอานี่สักเรื่องนี้กั๋นเนาะ ศรัทธา เวลาตุ๊ลุงก็ยังหลายอยู่เนาะ ก่อนตี้จะได้ค่าประกาศข่าวสารงานบุญ แล้วก็ตักตังไลน์เปิดสายหน้าไมค์กั๋นเป๋นลำดับต่อไปเนาะ ศรัทธา อันนี้ก็ สั่งสมบุญ เป็นนิทานธรรมเด้อ สาธินราชชาดกเนี่ย สั่งสมบุญก็ ณ เจตวันวิหารเด้อ พระพุทธเจ้าเปิ้นตรัสชาดกเรื่องนี้เปื้อสอนเหล่าอุบาสก หื้อฮู้จักก๋านสะสมบุญ สะสมบารมีโดยตนเอง ความว่า ในอดีตชาตินั้นนี่ พระพุทธเจ้าของเฮาเนี่ยเสวยพระชาติเป๋นพระราชาเด้อ ณ ตี้เมืองมิถิลา มีนามว่าพระเจ้าสาธินราช ซึ่งก็เป๋นผู้ตี้แน่วแน่ในศีลเป๋นอย่างมากเด้อ เปิ้นมั่นคงในก๋านฮักษาศีล จ๋นว่ามีคุณงามความดีเลื่องลือไปทั่วดาวดึงส์ เถิงจั๊นดาวดึงส์ปู้นว่าโด เถิงสวรรค์จั๊นฟ้าดาวดึงส์ปู้นนะ ก็ทำหื้อเหล่าเตวดาตังหลายนี่ อยากใค่หัน รวมเถิงต้าวสักกะเตวราชตวย ก็จึงจัดส่งมาตาลีเทพ มาตาลีเทพนี่ก็คือเป๋นสารถีวะนะ ขับเวชยันต์ลงมาฮับเอาขึ้นไปสู่สวรรค์จั๊นดาวดึงส์วะเนาะ ต้าวสักกะเตวราชหันพระเจ้าสันทินราช มีใบหน้าผุดผ่องเปี่ยมไปด้วยศีล ก็บังเกิดความเลื่อมใสเนอะ บังเกิดความเลื่อมใสจึงแบ่งอาณาเขตของดาวดึงส์เนี่ยหื้อปกครองกึ่งหนึ่งอะโด คนเมืองสวรรค์เนี่ยปกครองเตวดาหรือกึ่งเมืองอะโด กึ่งเมืองอะโด ผ่านไป 700 ปีอะโด เมื่อผ่านไป 700 ปี บารมีตี้สั่งสมไว้ก็จะหมดลงแล้วนะ ต้าวสักกะเตวราชก็แบ่งบุญตั๋วเก่า แบ่งบารมีของตั๋วเก่าหื้อ ของตั๋วเก่าหื้อ กึ่งหนึ่งอะโด เปื้อหื้อพระเจ้าสาธินราชอยู่เสวยพรหมโลกต่อไปได้นะ พระเจ้าสาธินราชนี่ก็ปฏิเสธ แล้วก็กล่าวว่า เออ ปอแล้ว ปอแล้ว เอ้ยกะ เมื่อยังปึงปอใจ๋กั๋น บ่ว่าจะยืมอะหยังก็แล้วแต่ก็สามารถหื้อได้ แต่ถ้าว่าวันใดถ้าขุ่นข้องหมองใจ๋กั๋น ก็จะเลกคืนสิ่งเหล่านั้นนี่บ่ได้แล้วเนอะ แน่ จะไปหมางใจ๋กั๋นเนอะโลงเนอะ หื้อมีมิตรภาพอันดีต่อกั๋น เฒ่าแก่มาแล้วเนาะ จะไปผิดใจ๋กั๋น จะไปหมางใจ๋กั๋น จะไปเสี้ยงบุญด้วยกั๋นเนอะ จะไปเบื่อหน่ายกายแกนกั๋นนะ อยู่กั๋นมันกุ้มเฒ่าเต้าต๋ายไปเนาะ บุญบารมีนี่ก็เช่นกั๋นเนอะ ข้าพเจ้าขอสร้างมันโดยตนเองนี่ บ่อยากจะแบ่งบารมีของใผมานี่ ข้าพเจ้าจะไปสร้างเอง พระเจ้าสาธินราชจึงกลับสู่โลกมนุษย์ นี่ ลงจากเมืองสวรรค์มานะ มาสู่โลกมนุษย์ พระนางนาลทราชกษัตริย์องค์ตี้เจ็ด หันพระเจ้าสาธินราช ก็จ๋ำได้จึงคืนเมืองหื้อโด เปิ้นไปอยู่เมืองสวรรค์เจ็ดจาติ แล้วมาหันใส่ก็ยังจ๋ำได้ ก็จึงคืนเมืองหื้อ สมบัติหื้อ พระเจ้าสาธินราชก็กล่าวปฏิเสธ เพียงแค่ว่าได้บริจาคหื้อตานติดต่อกั๋นมา เปิ้นว่าขอตานติดต่อกั๋นสัก 7 วันน่ะ พอ 7 วันแล้ว พระเจ้าสาธินราชก็สิ้นอายุขัยว่ะ แล้วก็ไปบังเกิดจั๊นพรหมโลกอีกครั้งหนึ่ง เออ กั๋นนี้ไปแต๊ละ กั๋นนี้ไปแต๊ละ ในกาลต่อมาพระนางนะ พระนางนาลทราชนี่ก็คือ พระเจ้านาลทราช บ่ใจ้นางนะ สุมาเด้อ ก็คือพระสารีบุตรในกาลบัดนี้แหละ นี่ แล้วก็มาตาลีเทพสารถีนั่นก็คือพระอานนท์ นี่ พระเจ้าสักกะเตวราชนั่นก็คือพระอนุรุทธะ แล้วก็ส่วนพระเจ้าสาธินราชนั่นก็คือองค์พระตถาคตนั่นเอง ข้อคิดเรื่องนี้เปิ้นว่า บ่ควรขอสิ่งต่างๆ จากผู้อื่นพร่ำเพรื่อไป แน่ ไปขอบุญเปิ้นนี่เนาะ ไปขอบุญบารมีของเปิ้น เปิ้นก็แบ่งบุญหื้อนะ เปิ้นก็แบ่งบุญหื้อเหมือนกั๋นเนาะ ก็จบลงไปเน้อ ศรัทธาญาติโยมตังหลาย วันพูกนี้ตุ๊ลุงก็จะสรรเสาะหามาแถมเนาะ ตอนนี้ไปก็ขออนุญาตประกาศข่าวสารงานบุญกั๋นเน้อ บางเตื้อบางทีตุ๊ลุงก็กล่าวติดพันไปหน่อยนะ ลำดับยาวไปหน่อย ก็วันพูกนี้แล้วเน้อ ศรัทธา วันนี้ก็เป๋นวัน อันตี้วัดดงนิมิตรนะ ตำบลน้ำดิบ อำเภอป่าซาง เปิ้นจะมีงานประเพณีสรงน้ำพระบรมสารีริกธาตุ และก็ประเพณีบวงสรวงป้อบ้านตวย ตี้วัดดงนิมิตรเน้อ ตำบลน้ำดิบ อำเภอป่าซาง จังหวัดลำพูน ในวันศุกร์ตี้ 30 ก็คือวันพูกนะ 30 พฤษภา 68 โดยเมตตาธรรมเจ้าอธิการพิเชษฐ สิริภัทโท ตุ๊พิเศษนี่เปิ้นเป๋นเจ้าคณะตำบลน้ำดิบเน้อ ตำบลน้ำดิบนี่เปิ้นจะแยกกั๋นนะ โธ่ มีเป๋น 10 วัดปลาย ทั้งๆ ตี้ว่าเขต 1 เขต 2 แยกได้ แต่เปิ้นบ่แยก เปิ้นมีความสามัคคีกั๋นคณะสงฆ์เนาะ วันนี้เปิ้นเป๋นวันห้างวันดาแล้วเน้อ ดีบ่ดีเปิ้นมีแข่งกลองวันนี้ก็ อย่างไปวันนั้นตี้วัดสองแควนี่เปิ้นแข่งกลองก่อนหน้าวันเนาะ มันบ่สับสนกั๋น มันดูต่างอะ เวลาเอาวันเดียวกั๋นเนี่ย โอ้โห ซอก็ดีซอ ก็เดี๋ยวเครื่องเสียงตังลำวงก็จะมาลองเสียงเนาะ แข่งกลองก็บ่แล้วตำเดียวอะเนาะ มันสูนอะสูนอ่านกั๋นอะ เอาคนละวันก็น่าจะดีกั๋นหมดเนาะ ฉะนั้นวันพูกนี้เน้อ ศรัทธาญาติโยมตังหลาย ตี้วัดดงนิมิตรน้ำดิบน้อย มีแข่งกลองหลวง มีซอของพันนีจากแม่แตง แล้วก็มีอันย้อนยุคชูแมกเกอร์อย่างเงี้ยเนาะ มีมัจฉากาชาด โอ้ งานดงนิมิตรน้ำดิบน้อยนี่คนนักคนหลายตวย ศรัทธาญาติโยมตังหลาย ก็ไปกิ๋นไปตานกั๋นเนาะ ศรัทธา ตุ๊ลุงก็จะได้ไปอยู่ จะไปร่วมตานกับตุ๊พิเศษเฮาเนาะ เอางานต่อไปวันตี้ 11 มิถุนาปู้นเน้อ เดือนหน้านี่นะ ข้ามไปหน่อยหนึ่งนะ ก็เป๋นวันเกิดของครูบาเจ้าศรีวิชัย เปิ้นเกิดในวันตี้ 11 มิถุนาเน้อ ปู้นนะ ตี้วัดบ้านปาง ตี้บ้านปางนะ เปิ้นเกิดตี้บ้านปาง ครูบาเจ้าศรีวิชัยนี่เกิดมาปุ๊บนี่นะ ย่ำเกิดเตอแม่เปิ้นจื้อแม่อุสา ป้อเปิ้นจื้อว่าป้อควายโด ปุตโตโกลาหลเนี่ย ฟ้าแพะฟ้าฮ้องนี่ ปุตโต ขนาดนักแล้วนะ โตเถิงพรหมโลกปู้นน่ะ ตอนตี้ครูบาเจ้าจะเกิดมานั่นน่ะ บ้องเกิดมาปุ๊บ ฟ้าตี้มันฮ้องก็สยบลง ป้อควายเปิ้นเลยตั้งจื้อลูกเปิ้นว่าเด็กชายฟ้าร้องนี่นะ เด็กชายอินตาเฟือนว่า โอ้ ประวัติเปิ้นโม่นเนี่ย เฮาเล่านี่นะ ศรัทธา ครูบาเจ้าศรีวิชัยนี่ เปิ้นบ่าเดี่ยวนี้เปิ้นจะยกยอคุณ เปิ้นจะแห่ตั้งแต่วันตี้ 3 มาเนาะ ไปเถิงปู้นเนาะ วันตี้ 11 เถิงวัดพระธาตุเจ้าหริภุญชัย วัดพระนางเจ้าจามเทวีก้าเนี่ย เปิ้นก็แห่กู้ปี๋ เปิ้นจะเป๋นก๋านตี้ว่ายกยอเชิดชูบุญบารมีครูบาเจ้าเป๋นบุคคลสำคัญของโลกตวยนะ 11 มิถุนาเน้อ ต่อไปวันตี้ 15 มิถุนา วันตี้ 15 มิถุนานี่เปิ้นจะมีก๋านวางศิลาฤกษ์พระธาตุเจดีย์เน้อ ตี้วัดดับภัยนะ ตี้วัดดับภัย ตำบลศรีภูมิ อำเภอเมืองเชียงใหม่ โดยคณะศิษย์ของพระเดชพระคุณหลวงปู่ทองเนาะ พระพรหมมงคล พร้อมโดยศิษยานุศิษย์ ตึงไปในไปนอกก็มีแม่จันฟอง กิ่วแก้วนะ แล้วก็บริษัทอินซีทรานสปอร์ตนะ พร้อมกับคณะสงฆ์เปิ้นก็จะไปกั๋นหลายอยู่นะ ก็ไปร่วมวางศิลาฤกษ์ตี้วัดดับภัย ดับภัยนี่ดับปิดดับภัยหมดอะเนาะ ศรัทธาญาติโยมตังหลาย มีโจคชัยอันใหญ่ ดับปิดดับภัยหมดเนาะ แถมงานหนึ่งก็เป๋นงานชวนร่วมหน้าหมู่เหมือนกั๋นเน้อ 19 มิถุนาปู้นนะ เดือนหน้าปู้นนะ คณะสงฆ์ตึงสามอำเภอ บ่ว่าจะเป๋นอำเภอฝาง แม่อาย ไชยปราการ เปิ้นจะมาวางศิลาฤกษ์เน้อ ตี้พุทธมณฑลจังหวัดเชียงใหม่ ปางปรินิพพานเนี่ย พระพุทธเจ้านอนปางไสยญาติ ตี้พุทธมณฑลเน้อ อันนี้ โอ้ เปิ้นจะมากั๋นหลวงหลาย ศรัทธาญาติโยมก็ไปเน้อ ตางเมืองฝาง แม่อาย ไชยปราการเนาะ ทุกวัดทุกวาเนี่ย เปิ้นก็จะมาหมู่บ้านละหนึ่งกั๋นนะ โอ้ ขี้บ้านแล้วเลยเนี่ยเนาะ แล้วตี้มันกว้างนะ ตี้วัด ตี้พุทธมณฑลมันกว้างก็ อันนี้ งานส่วนร่วมหน้าหมู่เนาะ ต่อไปเป๋นงานทั่วไป ศรัทธาญาติโยมตังหลาย งานทั่วไปนี่ก็วันตี้ 7 ตี้ 8 มิถุนา 68 นี่ก็งานประเพณีสรงน้ำพระธาตุรูปหล่อร้อยองค์ของท่านครูบาเจ้าดวงแก้ว ญาณวิชโย อดีตเปิ้นเป๋นเจ้าอาวาสวัดปากล่อง ตำบลน้ำดิบ อำเภอป่าซางเน่อ โดยเมตตาธรรมอาจารย์พระครูธีรกิจจาธิคุณ เจ้าอาวาสเนาะ ท่านรองทรงศักดิ์ ปัญญาวชิโร เปิ้นก็พร้อมกับตึงไปเนาะ ก็ตำปะหลวงรังสรรค์ แก้วบุญเรืองเขาก็ดี ท่านผู้ช่วยพิชัยเขานะ ปออาจารย์ปอหนานสิงห์ อินคำเขาก็นี่ เปิ้นก็จะจัดงานเนี่ย โอ้ งานเปิ้นก็ยังมาถีมแล้วตุวังแล้วนี่ก็มี อันนั้นเป๋นงานฉลองพัดยศเปิ้น ฉลองส่วนโตเปิ้นอายุ 60 ของเจ้าอาวาส แต่อันนี้เป๋นงานครูบาเน่อ 7 8 มิถุนาก็จะมีประกวดฮ้องเพลงลูกทุ่งมุ่งสู่ดาว แล้วก็จะมีซออี้นะเนาะ มีเครื่องแห่ปัดก้องกองแน แล้วก็มีมวยตวยดู มีมวยตวย แล้วก็จะมีย้อนยุคนะ ตอมิวสิก ก็ไป ใผจะไปเปิดโฮงตาน ใผจะไปฮับสังก็ติดต่อได้เน่อ ตี้ท่านเจ้าอาวาสนะ วัดปากล่อง ตำบลน้ำดิบ 7 8 มิถุนาปู้นก่อน 7 8 มิถุนาเหมือนกั๋นเน่อ เปิ้นตรงกั๋นนะ วัดป่าบุกเน่อ วัดป่าบุก ตำบลแม่แลง อันนี้ก็งานบุญใหญ่เน่อ ผู้โตกลางชุมชนกว้างขวาง ในเมตตาบารมีธรรมท่านครูบาเจ้า ครูบาศรีอริยวังโส ครูบาทอง เปิ้นจะมีวันตี้ 7 ตี้ 8 มีแผวแข่งกองหลวงปู้นเน่อนี่นะ ตี้วัดป่าบุก ตำบลแม่แลง แล้วงานต่อไปนี่ ศรัทธาญาติโยมตังหลาย ในวันตี้ 20 21 นี่ก็มิถุนาเน่อ เปิ้นจะมีสรงน้ำพระธาตุ แล้วก็รูปเหมือน สมณะรูปเหมือนของท่านครูบาเจ้าอุ่นเรือน อุ่นเมือง คุเนสโก ครูบาอุ่นเมือง คุเนสโกเน่อ วัดมงคลวราราม ล่องเขือกวาว เปิ้นก็จะมีแข่งกองหลวง มีซอนะ มีซอ แล้วก็มีย้อนยุคเนาะ ชูเมกเกอร์เอี้ยกะ เปิ้นก็จะมีกู้ปี๋ เหมือนกู้ปี๋อะนะ ก็ไปร่วมทำบุญกิ๋นตานกั๋นเน่อ 20 21 นะ 20 21 มิถุนานะ ตี้วัดล่องเขือกวาว ตำบลหนองโยง อำเภอเวียงหนองล่อง พระอธิการนครตุปีครฝากประกาศมาเน่อ ไปกิ๋นไปตานกั๋น แล้วก็ 24 25 มิถุนาก็ตี้วัดต้นผึ้งเนาะ เปิ้นจะมีงานสรงน้ำพระธาตุ แล้วก็สรงน้ำรูปปั้นรูปเหมือนของครูบาคำมูล ตี้วัดต้นผึ้ง ตำบลหนองล่อง ในเมตตาธรรมพระครู ท่านพระมหาธีรพันธ์ ธีรกิติ ปริญญาธรรม 9 ประโยคเน่อ เจ้าคณะตำบลหนองล่อง เจ้าอาวาสวัดต้นผึ้ง อันนี้ก็เปิ้นจะมีงาน จะมีซอกู้ปี๋อะนะ มีย้อนยุค โอ้ อันนี้ก็งานใหญ่เหมือนกั๋น แล้วก็มันตรงกั๋นหลายวัดเน่อ วันนั้นนะ วัดป่าลานเนาะ ป่าลานดอยหล่อลุงใจเนี่ยกะ ป่าลาน ตำบลสองแควนี่นะ ในเมตตาธรรมอาจารย์พระสมุจำลอง อภัสโร พร้อมกับปอหลวงเขาเนี่ย เปิ้นก็จัดงานกู้ปี๋มันตรงกั๋น ต้นผึ้งนี่ แม่นกั๋นเนาะ ตรงกับป่าลานอะ แล้วก็ตรงกับหนองเงือกตวยกั๋นเนาะ ป่าซางงามตวยกั๋นเนาะ มีหลายวัดเน่อ ป่าซางพาณิชย์ตวยกั๋น ป่าซางงาม ในเมตตาธรรมหลวงปอพระครูไพศาลปริยัติกิจ ด็อกเตอร์ เจ้าคณะตำบลตวย เจ้าอาวาสวัดป่าซางงาม เปิ้นก็มีวันนั้นอะ แล้ววัดหนองเงือกตวยเน่อ ในเมตตาธรรมท่านพระอาจารย์อนาลัย อนาลโย เปิ้นก็จัดรายการทุกวันพุธ เปิ้นก็จัดรายการเนาะ วัดหนองเงือกนี่ชุมชนใหญ่นะ เปิ้นแบ่งนะ เปิ้นเป๋นหมู่เดียวเนี่ย วัดเดียว โอ้ มีเป๋น 600-700 หลังคาบ่ล่ะศรัทธา วัดหนองเงือกนี่นะ ก็ไปกิ๋นไปตานกั๋นเนาะ แล้วก็งานต่อไป ศรัทธาญาติโยม งานต่อไป อันนี้ก็วันตี้ 9 ตี้ 10 มิถุนา 68 นี่ก็สรงน้ำพระธาตุตี้วัดอรุณวิทยาวาส บ้านห้วยปันจ้อยเน่อ เปิ้นก็จะมีกู้ปี๋ กู้ปี๋เถิงตี้หั้นนี่ ตังเห็ดถอบถ้าเถิง ถ้าหมอกลิตร 100 นี่ก็ไปซื้อเอาปู้นดีกว่าเนาะ กันในมันดำมาเถิงเข้าวัดนี่ อันเห็ดถอบนี่ก็ เอาอัน ป่อยมันลิตร 100 ก็ค่อยซื้อกิ๋น วันที่ 9 ที่ 10 เนอะ ตังตุลุงธรรมพระครูจันทร์พิเศษเฮานะ เปิ้นก็โทรมาบอกตุลุง ประกาศออกคืนด้วยเนอะ เอ้ยนะ ก็จะมีอีเกนะ มีลิเก แล้วก็มีหนังของเวียงการโปรโมชั่น ไอ้เลิศเขาเอาหนังมาฉายกู้ปีอะ แล้วก็มีแข่งกองโหลงด้วย แล้วก็มีย้อนยุค โธ่ ตังงานมหรสพชุดใหญ่เนอะ นะ วัดเปิ้นกว้าง หุมด้วย แล้ววัดพระธาตุเจ้าสลีจอมตองด้วยเนอะ วัดพระธาตุเจ้าสลีจอมตองเปิ้นตรงกันนะ วัดหลวงจอมตอง แล้วก็วัดหนองเหงด้วยเนอะ ตำบลสันติสุข ในเมตตาธรรมอาจารย์พระครูวรธรรมนาถ เปิ้นจะตั้งเก้าอี้มานั่งโต๊ะต่างด้วยกันเนาะ วัดหนองเหงนี่ก็เป็นวัดของเจ้าคณะตำบลสันติสุข ท่านพระครูวรธรรมนาถ เปิ้นก็จะมากันนักกันหลาย วันที่ 9 ที่ 10 เด้อ 17 18 มิถุนายนนี่ก็งานสรงน้ำพระธาตุที่วัดหลวงศรีเตเนอะ วัดหลวงศรีเตนี่ประเพณีสรงน้ำพระธาตุนะ ในเมตตาธรรมหลวงปอพระครูกัลยาณธรรมนิวิทย์นี่กะเนาะ เจ้าคณะตำบลศรีเต วัดหลวงศรีเต เปิ้นก็จะมีกู้ปีกู้ปีเนอะ วันที่ 17 18 แล้วก็ที่วัดพระนอนม่อนจ้างด้วยกันเนาะ ในเมตตาธรรมอาจารย์พระมหาอมรนี่นะ เปิ้นก็ตรงกันนะเนาะ แถววัดน้ำบ่อหลวงวนารามปู้นเนาะ วัดน้ำบ่อหลวงวนาราม อำเภอสันป่าตองปู้นนะ ก็ไปร่วมบุญกุศลกัน แล้วก็ที่วัดพระธาตุดอยหล่อนี่เปิ้นจัด 5 วัน 5 คืนกันเนอะ ท่านพระอธิการจิตร อนาลโย มีแข่งกองหลวงล้านนาด้วย มีย้อนยุคก้านี่ มีดนตรี มีเอ็ดดี้ตลาดแตกดู มีจังซอพันนีด้วยนะ ที่วัดพระธาตุดอยหล่อนะฮะ 5 วัน 5 คืนเด้อ 14 ถึง 18 ปู้นน่ะ 18 19 มิถุนาก็ยังมีแถมนะ วัดกอข่าหนองโบ ลดหลั่นกันไปแถมวันหนึ่งเด้อ วัดกอข่าหนองโบ ตำบลตาตุ่ม อำเภอป่าซาง ในเมตตาธรรมพระครูไพศาลจันทคุณ และปอลามเซน ปอลามมาเขาเนอะ นะ ปออาจารย์วิราชด้วย ปออาจารย์เสียงดี ปอหลวงบุญส่ง ปัญญาพัฒน์ โอ้ วันนั้นไปปะเปิ้นเด อินทขิล เปิ้นปากัน ครอบครัวเปิ้นไปเนอะ เปิ้นไปใส่ดอกไม้ปูจาอินทขิลนะ เจริญปอนปอหลวงเนาะ บุญส่ง ปัญญาพัฒน์ ปอหลวงบ้านหนองโบเนาะ อ้าว แล้วงานต่อไปศรัทธา โอ้ อันนี้ซ้ำหลายเนอะ 2 3 เนี่ยข้ามไปนี่เนาะ 2 3 มิถุนายนนี่ก็งานสรงน้ำพระธาตุประจำปีที่วัดน้ำดิบหลวงเด้อ ตำบลน้ำดิบ อำเภอป่าซาง อันนี้มีแก่มาเก่าแก่แล้วนะ ท่านพระปลัดรัตตัญญู ตุปีอามเขา อันนี้มีอีเกเด้อ ศรัทธาไปบอกผ่อลิเกกันนะ ที่วัดน้ำดิบหลวง แล้ว 2 3 เหมือนกันเนอะ มิถุนาก็ที่วัดดอนจืนโดยเนอะ ตำบลดอยหล่อ ตำบลเดียวกันตึงตุลุงเขาเนี่ยนะ วัดดอนจืนในเมตตาธรรมพระครูมนัสสุทธิกร เจ้าคณะตำบล แต่ว่าไปก็สวดมนต์เจริญพุทธมนต์เฉลิมพระเกียรติที่หั่นน่ะ วันที่ 2 3 เนี่ยไปปะกันที่วัดดอนจืน ก็มีย้อนยุคคณะรำวงรวมดาว 2010 แล้วก็พร้อมกับมีซอด้วยนะ วัดป่าล้านเหนือด้วยเนอะ พระครูปิยะศิลวิเชียรนะ วัดป่าล้านเหนือนะ ที่เปิ้นปล่อยสางรองนะนะ ก็มีเหมือนกัน วัดบ้านขวางในเมืองละปูนด้วยกันเนาะ วัดพระเจ้าสะเหลมหวาน โอ้ วัดสะปุงน้อยด้วยเนอะเนาะ ตำบลม่วงน้อย ครูบาอ้าย อินทปัญโญ นี่ เปิ้นจะสรงน้ำธาตุเด้อ ตุปีเครูปหล่อเปิ้นก็ประกาศตึงวันตึงวัน แล้วก็วัดตาตุ่มด้วยกัน โอ้โห ตรงกันหลายเนี่ย วัดตาตุ่มนะ ท่านรองจำนง ท่านพระครูเขาเนาะ ตาตุ่มด้วย อ้าว อันนี้ก็เป็นงานข่าวสารงานบุญเนาะ ศรัทธาญาติโยม โอ้ แหมงานหนึ่งก็ อันนี้งานส่วนรวมเด้อ คืนสีขาวนะ ก็เนื่องโดยคืนสีขาวนี่ โดยคณะพระสงฆ์นักจัดรายการทุกรูป เปิ้นก็มีการดำเนินกิจกรรมหล่อเตียนพรรษา แล้วก็งานถวายเตียน เป็นประจำทุกปี ซึ่งปี 2568 นี้ก็จัดกันขึ้นในครั้งที่ 18 แล้วนะ เปิ้นหล่อเตียนครั้งที่ 18 แล้วเด้อ ตามมติที่ประชุมคณะนักจัดรายการธรรมะ แล้วก็เครือข่ายคืนสีขาว กำหนดจัดขึ้นในวันเสาร์ที่ 21 เนอะ เสาร์ที่ 21 เดือนมิถุนายน 2568 สถานที่ก็ที่วัดแม่ฮ่องไคร้ แม่ฮ่องไคร้นี่อยู่ตำบลแม่โป่ง อำเภอดอยสะเก็ด จังหวัดเชียงใหม่ โดยขอความร่วมมือจากคณะพระนักจัดรายการทุกรูป ทุกรายการ ทุกช่วงเวลา ทุกสถานี ได้ประชาสัมพันธ์นะ เจิญจวนหื้อญาติโยมร่วมกิจกรรม แล้วก็ร่วมบุญทำบุญในครั้งนี้ หนึ่ง กำหนดวันจัดงานวันเสาร์ตี้ 21 มิถุนา ณ ที่วัดแม่ฮ่องไค ตำบลแม่โป่ง อำเภอดอยสะเก็ดเนอะ สอง ทำบุญปัจจัยถวายพระสงฆ์ 15 วัดเนอะ วัดละ 1,500 บาท ไผจะเป๋นเจ้าภาพวัดหนึ่งก็ 1,500 บาทเนอะโลงเนอะ อันนี้สำหรับสังโหวัดนะ สังตี้เปิ้นจะเอาตานวัดนะ 15 วัดกั๋นดู วัดละ 1,500 บาท สาม เฮาจะจัดเตียนนะ เปิ้นจะตานเตียน 30 ตุ่นด้วยกั๋นเนอะ 30 เล่มนะ ไผจะเป๋นเจ้าภาพก็เล่มละ 500 บาทนะโลงเนอะ หมายความว่าตุ่นเตียนวัสสาเนี่ย ตุ่นละ 500 บาท ก็แจ้งความจำนงได้ แล้วก็ทำบุญไฟโซลาร์เซลล์นะ พลังแสงอาทิตย์จำนวน 30 ชุด ชุดละ 500 เหมือนกั๋นเด้อ หมายความว่าอันนี้กูปันเตียน 500 โซลาร์เซลล์ 500 หรือจะเอากำอันก็ได้นะ ทำบุญเป๋นเจ้าภาพภัตตาหารเพล ถวายพระสงฆ์นะ เป๋นโต๊ะจีน แต่มีแกงเห็ดถอบ สามเณรจำนวน 30 โต๊ะ โต๊ะละ 1,000 บาทเนอะ ศรัทธา นี่ โต๊ะละ 1,000 บาท ก็แจ้งความจำนงหมายเนาะ รายละเอียดสอบถามเพิ่มเติมได้ แล้วก็รับเป๋นเจ้าภาพได้ตี้ท่านพระครูชลทานพิทักษ์ ตุลุงแดงเด้อ อันเป๋นอธิบดีจมปานเจ้าวัด วัดแม่ฮ่องไค เบอร์โทรศัพท์ของตุลุงแดง 081 796 4608 081 796 4608 เนอะ หรือว่าโอนผ่านธนาคารบัญชี ผ่านบัญชีเลขธนาคารบัญชีธนาคารกรุงเทพสาขาดอยสะเก็ด เลขบัญชี 486 028 5594 486 028 5594 เนอะ ได้ทุกวันเวลาเนอะ จบการประชาสัมพันธ์ ต่อไปก็เป๋นรายการตักตังลายสักหน่อยเนาะ แม่หลวงสายฝน จันทร์กุณะเนอะ อันนี้ก็เปิ้นตื่นเจ๊า วัดปุ้น เปิ้นอยู่หลายปิ้ง ตางอันหนองผาขาวเนอะ ฟังอยู่ อันนี้ก็ดอยน้อยพัฒนา หนองหานสันทราย ฟังอยู่ ยงยุทธ มณีวรรณ ฝากจากบ่อแฮ้วลำปางเนอะ แม่ครูธัญญา ทองอิ่มเนอะ กศน. เชียงใหม่ เจริญปอนเนอะ บรรจง กันทวงศ์ น้ำดิบเนอะ ฟังตุลุงอยู่เนอะ นี่นะ แม่ชีกันธนี สายยะ จากเวียงป่าเป้า แม่แดงอัมพร จากแตนดอกไม้จอมตองเนอะ นิกร ชัยน้อย จากหนองล่อง ฟังตุลุงอยู่ครับ บุญส่งจากลำปาง ไหว้สานะครับเนอะ ปี้น้อย อันนี้เปิ้นอยู่ปุ้น โยมยุพิน หอมมาลา ปี้น้อยฟังจากบ้านแม่โยกนะ ตังฝายหินชัดเจนดี อันนี้ปี้น้องจาก ฟังอยู่นะเจ้า แดนดินถิ่นล้านนาเนอะ ชัดเจนดี จากอันโบกก้างสันกำแพงปุ้นเนอะ อันนี้แรม หรือว่าแม่สวรักษ์ อภิวรรณ เปิ้นอยู่ปุ้น ไชยปราการ แม่ทะลบเนอะ ลุงเลิน พรหมมาแบน นี่ มี เป๋นกำลังใจ๋หื้อตุลุงเนอะ นี่นะ นี่หมอตอกสิ้น พระครู อันนี้พระครูสุจินธรรมานุวัตร ตุปิชา ไหว้สานะครับเนอะ วัดป่าตาลนะครับเนาะ โยมกนกพิชชัยนา ในอันนี้เปิ้นอยู่ปุ้น ร้านนานาพันธ์ บ้านห้วยงูใน ฝางปุ้นเนอะ โอ้ แม่จงดี เชื้อกันทาเนอะ แม่จงดี ปีนี้ปีแรกเพิ่มมา คืนสีขาว เจริญปอนเนอะ ขอบคุณแม่จงดี แม่สิรินทิพย์ บุญเลิศ นี่ จบการตักตังลาย สายเข้ามาพอดี เจริญปอน สกอนครับ หลวงพ่อกฤษเนาะ โอ้ ไหว้สาครับ ได้แล้ว ผม แม่นละครับ ขอโกนสักหน่อยนะครับ ครับผม แรกมองหนสิ่งของเป็นครั้งก่อน อย่ารีบร้อนเอาดีร้ายใส่ให้เขา เขาดีชั่วช่างปะไรมิใช่เรา อย่าดูเบาผิดระบอบมิชอบธรรม นมัสการครับ ครับผม โอ้ เขาคำกลอนเปิ้นเข้าท่า เจริญปอน เจ้า ไหว้สาเจ้า จะถึงวันเกิดของครูบาศรีวิชัยแล้วนะเจ้า แต่รอบคัดหน้าก็กลัวมันมีอุปสรรคนะเจ้า สองตอนนะเจ้า ประวัติครูบาศรี ใจเจ้า ถ้าผิดแบบเก่าก็ขอสุมา บ้านปางเมืองลี้ บุรีรัฐา อยู่ในพานนา ดงนาป่ากว้าง บ่าเดี่ยวงามยิ่ง มีสิ่งก่อสร้าง ถนนหนตางกว้างนัก ครูบาศีลธรรมที่เคารพฮัก ก็เกิดที่หั้นแลนา พ่อจื่อว่าควาย แม่จื่ออุสา พ่อตานเกิดมาจื่อว่าฟ้าฮ้อง เป็นคนที่สี่ มีปี้มีน้องห้าคน ห่มต้องกันมา วันที่ 11 เดือนมิถุนา ก็ครบรอบมาชาตการเจ้า อายุครูบา 66 เข้า ละสังขารเจ้าเข้าเมืองนิพพาน ปฏิบัติดีก็ยังมีมารตามล้างตามผลาญตวยมา วันที่ 12 เดือนมกรา พ.ศ. นั้นกา 2461 ครูบาศีลธรรมบ่มีตี้ปึง เป็นครั้งตี้หนึ่งจึงถูกสั่งย้ายเจ้า อันนี้คือเจ้า กำยองกำวันละกำนะ กำว่าปังลงพึกๆ นะเจ้า ภาษาไทยแปลว่า อย่าตกลงมาไม่ขาดสายนะเจ้า ไหว้สาเจ้า เจริญปอน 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 ฮัลโหล ไหว้สาเจ้า อยู่ตางใด เสียงเบาไปนะ หลุดไป เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง วันนี้ก็มีบุญแหมวันเนอะ ตื่นขึ้นมา ได้มีลมหายใจ ได้ไหว้พระฟังธรรมกับตุ๊ลุง ตั้งเมื่อตี 3 มาแล้วเนอะ แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮง ละปูนเนอะเจ้า ตุ๊ลุง ชัดเจนดีเนอะเจ้า ตุ๊ลุงเจ้า สาธุเนอะ เจ้า กราบไหว้สาเนอะตุ๊ลุง สาธุ สาธุ เจ้าตุ๊ลุงเจ้า จบตุ๊ลุงก็ฟังท่านพระครูต่อเนอะ อภิวัฒนวิกรม เจริญปอน ไหว้สาครับ โอ้ ปอถนัดอ่ะ ครับผม ฟังอยู่เด้อครับ ผมเป้าหมู่ 4 เนาะ ยินดีเนอะ ชัดเจนดีเนาะ ชัดเจนดีครับ เป็นกำลังใจให้ตุ๊ลุงนะครับ โอ้ ขอบคุณ ขอบคุณ สาธุ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่ทิมป่าแดดเนาะ ชัดเจนดีนะเจ้า สาธุ เจ้า ไหว้สาเจ้า 0899556506 เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง แม่สีทอน บ้านแม่ของเนาะ เจ้า ชัดเจนดีบ่ เจ้า ชัดเจนดีเจ้า เจ้าเนี่ย แดนดินถิ่นล้านนา เปิ้นเปิดพร้อมคืนเปิ้นเนอะ มื้อเดียวนี่นะ 8 โมงถึง 10 โมงนะ เจ้า สาธุ ไหว้สาเจ้า เจริญปอน อยู่ตางใดแม่ แม่สีลั่นอยู่แม่โจ้สันทราย แม่โจ้สันทรายเนาะ เจ้า เจ้า แม่สีพันธุ์เจ้า สันทราย เจ้า ชัดเจนดีเนาะ เจ้า ชัดเจนดี ยินดีเนอะ เจ้า ขอบพระคุณเจ้า สาธุ อ้าว 0899556506 เข้ามาแถม เจริญปอน ครับ ไหว้สาตุ๊ลุง โอ้ ปอบุญตัน ป่าไร่สามยอดเนาะ ป่าซาง งานกันนัก เรื่องนี้ไปนี่ม่วนนะลุงเนาะ มันจับฝุ่นปิ้นเตอร์ จับฝุ่นพ่อง ครับ กำลังใจ ยินดีเนอะ สาธุ โอ้ ต่อเวลาตุ๊ลุงจบไปแล้ว ศรัทธา เอาไว้วันพุธเนาะ วันพุธก็มาแถม อาจจะคืนเวลาตางสถานีกันเนอะ พุธเจ้าปะกันใหม่เวลาเดิมเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง